ជម្រាបសួរអូខេអ្នកបាសក់សូមម្ដងបងបាទបាសក់តាបណ្ដឹងបិចបងបងបាសក់អត់អត់លឺសូតោះហើយក៏អត់ឃើញដែរហើយគាត់ចេះហើយតាមមើលគាត់ចេះសូតចាគាត់ចេះហើយមិនហើយគាត់នឹកឃើញសូមលោកចាស់សូតអូនចាចានៅ789ដងរបស់120ការមកវិចារចិត្តទី1ការមកវិចារចិត្តមាន54ដងទី2រូបាវិចារចិត្តមាន15ទី3អរូបវិចារចិត្តមាន12ទី4លោការចិត្តមាន840ទី1ការមកវិចារចិត្ត54ដងមានអកុសលចែកជា3ក្រុមអកុសលចិត្ត12មានលោភៈមូលចិត្ត8ដួងតោសមូលចិត្ត2ដួងមោហៈមូលចិត្ត2ដួង2អកុសលចិត្តដួងមានអកុសលវិបាក7អកុសលវិបាក8អហេតុកកិរិយាឯមហាវិយាមហាវិបាកឯមហាចរិយា8អរុខរូបាវិរៈចិត្ត10អរុខាវិរៈចិត្តកសល5រូបយោគ5រូបាវិរៈចិត្ត12ទី5អរុខាចិត្តទេវៈកសោរូបាចិត្ត4ក្រាគេបានមហាតចិត្តតបៃទេវ៉ាគាត់ខ្សោយទេវ៉ាគាត់លឺអរអួលតិចចាំពេកចិត្តក្រាអត់បាក់បាក់តែមែនអំសាយស្រាប់មកសក្តានលឺអត់លឺដាច់ដាច់លឺដាច់ដាច់បងលឺដាច់ដាច់អត់សេវាអញ្ចឹងអត់មានសេវាអញ្ចឹងចាប់ត្រឹមនឹងចុះខ្ញុំអនុមោទនាដល់តាមបើអត់មានសេវាស្ដាប់អត់លឺដែរចាសសាធុអូសាធុអូដល់ចាំខ្ញុំអំចាចាចាដល់ម៉ោងចាក់ទូចូលហើយយ៉ាងខ្ញុំខ្ញុំមើលមកដល់ម៉ោងដែរចូលហើយចូលហើយចូលហើយចាក់ទូចូលហើយចាខ្ញុំចូលចាក់ទូខ្ញុំបណ្ណាសូមណាដែលខ្ញុំសូមអត់ក្រោយមកបើករណាសូមលោកបាទលោកចាក់ទូដល់សេចក្តីរត់អញលោកចាក់ព្រះអង្គនៅនៅក្នុងបន្ទប់ពូកនេះហើយនឹងបន្តធម៌ទាំងអស់ដល់សេចក្តីគោរពចូលទាំងអស់ដល់សេចក្តីគោរពទីនៅព្រលឹកខ្ញុំកណាស់ខ្វាយកុំម្ចាស់គ្រូជម្រាបសួរបងប្អូនទាំងអស់ខ្ញុំចាស់ខ្ញុំញោមទូលសម្ដែងថ្មបានទេបងខ្ញុំកណាស់ខ្វាយកុំម្ចាស់បានច្បាស់ទៅឆ្នាំថ្ងៃក្រុមទូលមកការផងគុំម្ចាស់គ្រូនៅតុងគុំម្ចាស់គ្រូព្រះអង្គនឹងស្គាល់ដាច់ទៅគ្រប់ក្រុមអានកណាស់ទូលមកការគ្រប់នឹងសូមគោរពបងបងអរខ្ញុំសូមចាស់សូមគោរពលោកចាស់គ្រូដែលសេចក្តីគោរពខ្ញុំជម្រាបសួរបងបងមិត្តភ័ក្តិនឹងអរព្រះបងខ្ញុំបានជួយចាស់សូមលោកស្កាត់ផៃគុំដែលជួយគ្រប់អង្គមានកាលណាគ្រប់គ្រប់ណាសូមគោរពចាស់មានគ្រប់គ្រប់ពីនេះជម្រាបសួរមិត្តភ័ក្តិអរនមស្ការនមស្ការស្វាគមន៍ចាស់គ្រូដល់ជិត្រីគ្រូនិងនមស្ការលោកចាស់គ្រូព្រះអង្គដែលមានប្រវត្តិមាននៅក្នុងបន្ទប់សិក្សាគ្រប់ជំរាបសួរដល់មិត្តភ័ក្តិទាំងអស់គ្នាដល់ជិត្រីគ្រូព្រះប្រាដល់ជិត្រីគ្រូប្រពអានទៀតអូសាធុសាធុចាំចាក់ណាសូមមស្ការលោកចាស់គ្រូនិងចាក់ណាគុណចាស់គ្រូព្រះអង្គដែលនៅក្នុងកម្មវិធីសិក្សានេះជាទីគោរពស្ដារនិងជិត្រីស្គាល់មិត្តភ័ក្តិទាំងអស់គ្នាជាទីរាប់អានគ្រូបងអរ
បងអស់ទាំងអស់នឹងចម្រើនព្រះថ្មសូមធ្វើការបិទមញ្ញូនសិក្ខាកាមញាតិញោមតាមឡាយបាទស្ដាប់មិនច្បាស់មិនលឺជួយខមមិនប្រាប់ផងនឹងថ្ងៃនេះជាស្រ័យញាតិញោមថ្មអត់បានដាក់វីដេអូដោយសារកាមេរ៉ាវាដាក់ទៅវាលោតដាច់លោតដាច់វាមានបញ្ហាអញ្ចឹងលឺតែសំឡេងទេបងតែថ្មបានឡាយជាលក្ខណៈ Zoom នៅក្នុង OBS តែម្ដងនឹងសូមមើលវត្តមានសិក្ខាកាមទាំងអស់គ្នាក្នុងនេះមានញោមបាសិកាជាសុភានីញោមម៉ាផេងញោមសេងសុផុនញោមមានកំឈឿនញោមប៉ែនលក្ខណាញោមហែមសរិនញោមសុនហៀងញោមខួនចន្ទូព្រមទាំងនឹងកូននឹងចៅបងណែដែលតែងតែស្ដាប់រៀនហ្នឹងហើយប្អូនមរោញោមលោកបរិយញោមដានិនញោមថៃយីញោមលៀងធីតាញោមម៉ាក់សៀងអ៊ីញោមឈើវុនលីញោមសុកមួយញោមបរិយទូញោមខើលីនដាញោមហ៊ុនច័ន្ទសុភ័ណ្ឌញោមឈុនវិជការឲ្យសំទោសឆាំវិជការញោមសុភាលឹមញោមសរីញោមមកម៉ាលីកាញោមអូហៀងញោមហៃសមិទ្ធីញោមហៃចរិយាញោមខៀវសរិនញោមមួសុគៀងញោមសុផនបុផាខួចញោមម៉ៃខេញោមស៊ីណាប៉ានហើយញោមស៊ីណាមសាមញ្ញសំច្បាប់ញោមផេងបូណាទីម្ចាស់លេងសម្បត្តិញោមខេងធីតារដ្ឋាញោមមីសគុណញោមសេរីវឌ្ឍនៈញោមឆេងធោបងអូនស្រីសុជាតាញោមចិត្តមេត្តាញោមខៀវសុផលលោកចាស់វងមានក្នុងដាក់ញោមខៀវសុភ័ក្រក្នុងរាត្រីនេះ43នាក់ព្រោះហើយនឹងសិក្ខាកាមតាមឡាយផងដែរបងរ៉ានបងអស់គ្នាមានញោមមីងសវណ្ណីញោមម៉ាកសូម៉ាលីញោមមីងហុងញោមណាទៀតញោមបងនៅក្នុងនេះឃើញខមមិនប្រហែលនេះចាំតិចថ្មផ្ញើលេខកូដ Zoom ឲ្យសិក្ខាកាមយើងម្នាក់គាត់វាអត់ចូល232នឹងឲ្យខ្ញុំគណៈថ្មភាពសូមបន្តបើកកម្មវិធីសិក្សាក្នុងកាសពេលនេះដូចតទៅបងពុទ្ធរតនាំងធម្មរតនាំងសង្ឃរតនាំងនិមិមិសូមក្រាបថ្វាយបង្គំពោះគុណនៃព្រះរតនត្រ័យថ្វាយបង្គំពោះសម្ដេចព្រះសង្ឃរាជជួនណាមចូលតញ្ញណោនិងក្រុមជំនុំគម្ពីព្រះត្រៃបិដកគ្រប់អង្គទាំងអស់សូមក្រាបថ្វាយបង្គំពោះមន្ត្រីសង្ឃគ្រប់ឋានុក្រមមានសម្ដេចព្រះសង្ឃរាជទាំងពីរគណៈនៃពេលបច្ចុប្បន្នថ្វាយបង្គំពោះលោកម្ចាស់គ្រូប្រមុនលើដោយព្រះថេរៈគ្រប់អង្គទាំងអស់នៅតាមបណ្ដាទីអារាមនានានិងតាមគំពោះលោកម្ចាស់ដែលនៅក្នុងបន្ទប់សិក្សាព្រះធម៌ធ្វើសេចក្តីគោរពជ្រះថ្លាពោះព្រះវត្តមានលោកនិមាននិយមចម្រើនពរសិក្ខាកាមទាំងអស់គ្នានៅក្នុងបន្ទប់សិក្សាធម៌នេះដែលមានវត្តមានបាននៅកំពុងស្ដាប់ការបង្រៀនរបស់អាត្មា
จำรันโปรดอสิกากรรมตามไดออนไลน์ถึงอ๋อมีน Facebook YouTube ก็โดยเชียร์ตามระยะระลึกเทระกะฟิตแอฟอเมริกาจะจัดสับเมกะเฮิร์ตนั่งดับสายเจนปีวันมณีรัตนารามภูมิธนาบบไปสังการอรุลิฟกรองเมืองขาดโปรแซนนั่งจังไฮขนมเรตรินิจิเรตรีตีปีขนมสับปะรดใส่เอาสมตัวมาภายปีขนมวิดโอเพียที่ใส่สบูนตรังเนื้อไงต้นปรามการขนาดขายเจชนำเฉลยไตรสะปุษสะกรายปีป้อนปรามเลยหกสับปรามตรังเนื้อไงตีดับปรามวยอุสเพชนำปีป้อนมาภายมวยการศึกษาเรียนปริโทรปริอภิธรรมประประเตอร์ในขนมบรมัตถัวได้ยังบ้านนังกระโปรงแต่ศึกษานี่คือจัตตบรมันนะจีเปรียบอริยันการศึกษาได้ประเตอร์ในใบการระลึกล้วนเจนจะในสิกฤตุกนะคือจำรานปัญญาเพื่อการกำหนดดังให้นังเลียโทได้ยังกับใบเลียนังจำรานในโทกับใบจำรานขนมการศึกษาเรียนปริทัวนี่ยังศึกษามาโจมดอลเรียนมัชฌาเทในการรวมจมูกหนังปวดโลภะมูลิจันจังสิกขาการต่างอคเนียยังก็ลองติดจำติดแทนการเรียนเรียนโลภะนี้มัชฌาเทนี้คือวิการเอาแต่มัชฌาเทก็คือวิการจมูกหนังโลภะนั่นไงติดจำจังไงกรุบติดเทต่างอได้ยังเรียนประมาณก็ลองมาเนี่ยคือวิการในขนมโลภะได้หาทางติดเทกระตั้งสร้างประโยชน์ในขนมเรียนติดเทกตะสามประโยชน์วิมินบุญดัตมาบานเลิกล้างปีขังดามปราบยันยมคลาบินขนมปุ่ยติดเทกตะสามประโยชน์ในขนมปุ่ยสามดวงปีในขนมปุ่ยอุเปคาปีจังปีปีดองไปบุญในขนมเรียนศึกษานี้ยังก็ดาวเตลือโลเพะดาดาลังแองก็ปันไตยังก็สมรายสักสามปีกายยุลเข้ากายยุลเข้าน้องวิมีนคลาจีตเทระบายยืงตเทคลาวีมันเมนจีตเทระบายยืงเปียธาระบายยืงน้องตีนี้เมนมาสมดาวโยกาประกันธาเจโทอังเตจังในยีธาเปคลาจึงอัดเกิดเปคลาจึงเกิดเจตัวยังโดยสกายตเทจังเป็นไปเรียนเรียนอะไรนั้นกิสูญโยมแทนเมื่ออ๋ออ๋อไม่ชาติเถนั้นให้สำหรับแต่เรียนบานปนนั้นโยลปนนั้นทาครูนัยนั้นชอบโยลเข้าหายยังไงทาครูนัยนั้นชอบโยลเข้าหายชอบโยลเข้าหายโยมตัวแต่ถนัดสาวแต่โยมตอนบานปอลในเปรนเปียนได้ยินเปรนเปียนเชียร์รำตีเธอเหมือนดังเตอร์จังตัวแต่ถนัดสาวแต่เติบเรียนหนึ่งไม่ชาติเถนั้นได้เจอสมุชแชนกัลยาณปทุชนกระดอยปทุชนระเบียบยังในกระดอยคือสัตสังแต่มันเป็นสัตสังแต่คือต้องออกคะแนนคือสัตแต่ประกอบแต่ดอยไม่ชาติเทกรณ์แต่แทเทคละยังมันกายปรุจมันบานจำรานเวียกาลางจิตตัวยังโดยจิตเทใบทมทมไปยังบานหนึ่งกระปงสักซากลองเมามาดาวปีนี้มีนนั่งอาเกียติเทอเหตุการติเทนังนาติกาติเทนังไงเจตเทดทอมให้มีตัวทุ่นนึกน้องสงสารบ่อนในอ้อยพอลจิตตกโฮให้มันเงยบานหมอกการจิมนุตีได้ประตูขณีคอมปีอนันตรายกรรมอนันตรายกรรมบัสันจีตรายหายสัตว์โลกนั้งสายตกสายตกนึกน้องสงสารบ่อนนึกน้องคนนั้นระบายพุ่มนึกออกแต่เป็นหนังเมาไอ้มอกการจิมนุมอกการจิตเตะได้หรือก็นั่งไงมีปัญสัยกรุบกรอนในไอตราดังแบนแต่บัสันเจมัชชาตเทถมทมนี่มันโปร่งตั้งจัตทะเลมันโปร่งกำจัดบองเชิงเตะนั่งวิอัยพอลตุกโต้น้องซองสารบอลจังเตะจังให้บานจีโลกสมดายแทนในเปได้กับจัตวินีนั้นกำนันสันนั้นมีแต่ปีที่ได้แต่ประเดสันทีนักน้องทานโปร่งมวยให้มวยเตี้ยนั้นคือแต่ประเดสันทีนักน้องโลกันดอนนะด้วย
พื่อเพลินในแชร์การไปแชร์ดาวนั่งมีแต่พบปีนั่งเองสัตว์จับน้ำจมรานปานิไซสันซำละอ่อนๆไปนั่งเต้าไปไงนั่งการล้างยังอาจจมรานเชียนจมรานในเต้าวิชิวปานิไซนำมาเกิดประเด็นสันติขนมกุมนาฏในปรมโลกนั่งโตตะกอการกับแทนได้การล้างวิญญาณธาสั่งวัดดักับไอ้นั้นจับน้ำก่อการเมาตะโพงนั่งเต้ามีนสัตว์เลี้ยงนั้นประเด็นสันติประตอมาโหหายจังเตียนนะอ๋อปิปรมอ๋อบอลมาเตอร์ก็มาประเดสันทีหรือพบแผ่นใดหนึ่งต่อเตียนมันเชื่อตำนานเรื่องราวใดเมียนเมรีนขังบกเต็ดมาหนึ่งหลักแรงเปียโต้งชมวยหนังกาบเตียโต้งชมวยหนังไอหนึ่งให้นำเย็นยมหนึ่งสควอลปีกาบแผ่นใดสควอลปีอายุหรือบอกาบบายเจนตะเจียกาบหนึ่งชมวยไอคลาชมวยไอคลาจังยังเรียนมาชาติเทนี้ปีสำคัญตรองแทไปบัดซูให้บัดเปลี่ยนที่ยันยมมันเอาตราดังไงโดยไปเดินมาเปลี่ยนมาพิดามจังให้บ้านจีนขนมใบดอกเลสายประมุ่ยนึกว่าองสมดายแทนมันนี้เราพิโคตั้งหลายบุคคลประกอบได้ทั่วประมุ่ยยังบาตุกเชียกลมปงสนับประสัตถอมสนับประโทนนั่นไงก็เหมือนกู้ดำใบเจ้ากันในเยี่ยมประมุ่ยนะคือเมตตาประไปขนมกุศลละทั่วแตงไลนะทั่วแตงไลประมุ่ยยังนึกตามมีอะไรคละนะให้เจ้าการในเยี่ยมนั้นในเยี่ยมในทั่วนั้นคือสำนักดอนเมียบุญพาลบุญเปลี่ยนมวยยันยมนะบันในแทะบุกกลัวเลยประกอบได้ทั่วนั้นคืออัดบานตราดังทีนะอัดบานตราดังอันเย่บันท่าเชียพอบุกกลัวจังกับบานไฮโตแต่มกติดประพุทธปองสำแดงปีอัพพอปโซได้นั่งขนมไปดอกสายประมุ่ยนั่งสำแดงทั่วประมุ่ยยังรีบรับในแดนบันการจิตสาวตายไอ้นั่งก็นักขนมปุ่ยทั่วนั่งคลาคลาได้ตีมวยนั่งคือจินเนี่ยประกอบโดยการเรียนเรียงคือกรรมบันดาลบุคคลและตรานันตรายกรรมโดยทำให้เลือดแรงปีบบาดเจ็บตัวสตรายฉันบัสนเจียนบินอันตรายกรรมเต้สำหรับสาวตายขนมเป็นนั่งยันยมตายโดยแซ่แต่ครูนักบานประพฤติเข้าในขนมอันตรายการรุ่ยสลายบาดเจ็บหายกำลังบนนักเรียนกรุบกรอนขนมกาอัตราดังบานละม้อมสับกรุบนักบานใจปิดตักเวียนเปรียบไปโดยชีเป็นหมดกอมจังก็ไปอัดเฮียยันยมนักอัดเฮียตาโดยสารแต่บินในนามาได้บอกจังเต๋อเวียนใบเต๋อเวียนเลยเป็นวิสระตะคลาจังเต๋อตะอัดเป็นหมดกอมจังเต๋อโดยการแสบกบบาดเจ็บตัวเมานั่งไงมาสับกบเตยประตอนเต๋อก็มุนสับกบเตยประตอนนั่งมุนสกอลปองจังเตยประตอนดักนอมเธอเข้าถึงอ๋อนั่งไงจังบันแทจันนวลนั่งใบสันในยืนเกิดเมื่อเธอให้บานใจปีประวัติบ้าประบานอาเจตโตสตรีอาเจตตาสตโตยังใหญ่เจตตาสตโตสตรีสตรีนั่งใหญ่ยิ่งขมายประบานอาเจตตาสตโตนั่งตะโกนครูซาปริเชประบานปมปีซาต่อปูดเมาหยิบยมสำลับปกครูนไอเรื่องปั้มต่ำหนอแล้วหมดเอาจนนอนประบาดตัวปีศาจแต่ประบาดตัวปีศาจเป็นสำลับประบาดด้านระบายกรงรีเตนั่งเชิงสแต่ปูดยัยอันยัยบันแทปูดปูดประบาดอาเจตุสตรีนึงต่ำหนอสดายหนึ่งเมาปั้มจนนอนสดายหนึ่งสแต่สำลับใบดาครูนไอตรานันตรีกันในนั้นตัวใบจะจูบปุ๊บก็ได้จูบประดาหันซาเวนากระดานก็ไอสำลับโทได้โปรแกรมนั้นไปเวประกอบด้วยการเรียนเรียงหายเวียบันทับบัดสู่บัดเปลี่ยนนะเห็นยงนั่นไงเปลี่ยนไปโดยที่เพลย์เพลย์ได้กิจวัตรดำเนินตื้อกิจแฮมคอร์ดน้อยเติมบกกิจอะไรเนียงได้ให้ยังเติมบางอย่างได้ชั่นอ่ะนั่นจังไปยืดเปลล่ะเห็นยงยืดเปลล่ะกรรมนั่งไปอ้อยพอลแล้วไปต่อจะยืดเปลล่ะมันดองตีปีคือประกอบด้วยการเรียนเรียงคือกันเลยอะไรก็เลยน้องตีนี่คือโลกสมดาวยกปุ่นตัดเทนั่งเองคือบานดอนมิชาตัดเทอันนี้จะตั้งมิชาตัดเทบุคคลเลยประกอบด้านนี้จะตั้งมิชาตัดเทนั่งก็มันอาเจ้าการในเยี่ยมปมบุญนั่นคือเมื่อบุญผ่านบุญเปลี่ยนนั่งมวยได้ให้ขนาดเมื่อเมื่อบุญผ่านบุญมันเป็นเปลี่ยนเปลี่ยนนั่งเชื่ออารมณ์ขนมเมื่อมวยมันเปลี่ยนอารมณ์เปลี่ยนอารมณ์ในเปลี่ยนเปลี่ยนมวยปัญญาเปลี่ยนเปลี่ยนนั่งเมื่อแต่มวยเด้แต่หมกเต็ดยังเรียนปีเปลี่ยนเปลี่ยนเรียนปีเมื่อเรียนปีผ่านขนมเรียนจัดนั่งได้นั่งจังกลายนี่ก็เคยน่าสำคัญนะนะตีใบคือประกอบด้วยการเรียนคือวิบะ
วิบากนั่นคือสัมดาจบพอลได้เอาประเด็นสันติขนมอกุศลวิบากประเด็นสันติเจ้าไอเหตุกะกุมนาการจิมนุโกมนุคลังทลังมนุขวะปรัวอกุศลวิบากนั่นไปเอาพอลนี่ในขนมปริอัตถกถาให้ที่บุญเจเนียร์มินสถีเจเนียร์มันมินสถีนั่นก็มันนอมไอตราดังได้แต่จูบปุ๊บเตอร์ละบุลแต่โดยแท้ช่างไงบุลเรื่องโรซี่เตอร์ให้มันซื้อชื่อเรื่องบนเรื่องบ้านมันซื้อชื่อเรื่องตราดังบ้างปุ๊บอัดฟอลอัดไฟเตอร์ก็นั่งอัดบ้านตราดังด้วยคณีจูบการในคลาสบ้านถึงสตาร์ทโทรให้ปนใต้อัดมินสถียังยังคุยตัวหันเจ้าตัวหันเจ้าสตาร์ทโยตัวกูจังเตอร์บัดแทนมาโรงบอลมาเอจังเตอร์มินได้จัดสตาร์ทไปโยได้มาผมรุกเกตระเบียบจังจังสู้ท่าก็โยไหลนะบอกก็ด่าเจ็บท่าสนามของนั่งนั่งไงกรุบตะเกิดตีพระมันเป็นจัดหนึ่งโทเนี่ยอัดโจจัดโทนั่งก็สนามเต๋อเวอัดโจจัดได้อัดโจจัดสนามอัดโจจัดสนามโดยนี่ครับอัดจองสนามโทที่ป่าดิสานมวยโทจังเต๋อโจสนามโจจัดสนามโดยจุ่มเรียงกับบางโททนเนี่ยบัดเจนเนี่ยนั่งก็มันเงยแบนป่าดิสานในเมฆบุญพาบุญนำเปลี่ยนมวยหนึ่งโดยคณีจำในที่ผมมวยคือบุกโกลแล้วอับอัตปราญะสำหรับจุบุคคลและละมุนคลายปองแท้บาตุกเจสดาบกำปงแต่สดาบโทนึงให้ก่อนมันอาจจกันเมบูนพอลบูนเป็นมวยนึงได้ยินยมอัตอัตราดังโทนึงแบนตีโปรชันนึงไปอัตปังเอาเด็กน้องกาปิจานาน้องกาประมาณมือตัวบอกอะไรนึงนั่งไงจังน้องบดาตั้งประมวยยังนี้ยังอ่านยีบานไทยเชียพอบุคคลกับแบนอัตราดังกับแบนนั่งจังไอ้พอปกติประชาชนบุกสรุปตั้งฉันนะยันยมฉันมันเต้นเมียนดับมวยปุ๋ยคลาเมียนมาภัยนะโดยเฉพาะภัยบุญคลาเมียนขนมบุกสรุปแต่งขนมบินได้ขนมไอพองฉันฉันคณีนั่งไอ้ทำไมบรรทอนเมรินให้ทำไมส่งเฟอร์การเชียร์ในสไลเมรินบายยืมบรรทอนแต่หมดติดคือในขนมเมรินตะเทะนั่งไปจับยมหนึ่งแต่ดองให้ยังต่อโจเมรินทำไมเมรินทำไมนั่นคือจังใหญ่ปีประเทศนับบัตรได้ก็เป็นตายจำนองเชิงเซิงขี้ทำไมสมฟูกาชีในขนมนี้ติดสันนั่งไงยันยมเบอร์ตามสไลด์เคยนี่ปุ๊บได้ไปโจนั่งนั่งไงเนี่ยโอ้ยโยมจังในขนมเมรินในเยื่อบรรทอมเอาทำไมเตียนสลายแต่ขนมสันเจริญนี่นี่คือจี cover บอมเมรินขนมจัตตบรมันนั่งสามีนี่เป็นจุลปีตัดเทได้เป็นมินโตทุนเชียงนันทรีแกมตัดเทนั่งปีจิวกำปงจิตีเลียนสำหรับมังการในศาสนาเซนเซนกรุบยาถึงอวิการเจนปีขนาดมนุษย์บางมนุษย์ในประกาศเตยันยมจะอิสัยนั่งการสร้างจิวเคยการเราเคยตัดเทคลาปะดิแซดวิเชียซาวิเชียซาคลาปะดิแซดหนึ่งตัวสนะบอบปุ่นอันนั้นสัตย์การเราเคยเซนนี้ปัญญาบางใจปีประพุทธผู้กับองค์เหม็นเคยได้มังสะจากโขยนะโดยวิเชียรสายสายเชลียวพบแผ่นใดสายเชลียวจำง่ายและเบื่อผลลุยเยอะไปแล้วสตาร์สายเชลียวตามแบบการเกณฑ์นี้ตามแบบมังสะจากโขยบอกคนอ่านแต่ปัญญาแต่ประพุทธคือได้มาในปริญญาอะไรยังสู้ทางประพุทธพระองค์ได้ตื่นเปิดพระองค์ได้ตื่นเรียนชมอเรียนสายบิงการพระองค์บริยายติดมันท่าเรียนเพศจมูกยันยมเรียนต่อเรื่องเพนมาทำใหญ่บีบมนมาไว้การยันยมเรียนสิกขาบทการเมจมูกทำไมเวทใหญ่ก็หลายหนังตื้อเคยถามองค์ประพุทธอาชาเรื่องเจนเดอร์เรื่องไอ้นี่ก็ประพุทธยีเรื่องพนักกำหนดมนุษย์ป้องผมโมสรบมามินไอ้คลาก็ป้องสำแดงดอกดอกแรงคลายยังประมาณอยู่แล้วปรุงเป็นเชฟิสไซมันเป็นจิตตัวในการเกิดบางยังงี้งี้นั่นเองนั่นไงนั่นคือจีพนักกำหนดบางมนุษย์
บเปรียบเทียบตัวหนึ่งปุตตังยังดังโรคไรนะเปรียบมือบ่อองบานที่อ่อนเบนเดบ่อองเปรียบหนึ่งปัญญาบ่อเปรียสไรบ่อนั่งกรนตาจิตภายในมือในเมเชอร์นั่นนั่นไงให้บ่อปัญญาบ่อองโดยดามเชอร์ถึงบูเลยจังเคยทำไปทำเทนนะทำเทนนะนั่นจังให้บานอีกละจะรันโทจะรันจะรันกุณโทจังเต้อันรวมเล็กเจ็ดบานอันเคยเจ็ดบานอีกบานนึงการเมื่อเคยเป็นนั้นพระองค์ท่าเปรียบไปโดยชีบุญลื่นในปลุกเปรตพลื้อติดจ้ะเมื่อเคยติดจ้ะแต่พระองค์ได้เปรียบตั้งมูลนึงหายโยเปรียบตั้งมูลเปรียบมวยปลุกเปรตเคยเหมือนเป็นอย่างข้อหนึ่งช่างง่ายยันยมนะข้อหนึ่งช่างง่ายจังบอกปัญญาแบบพูดได้พระองค์ตรัสดังเนื้อสัพพัญญุตยินคือท่าตรัสดังสับกรุบสับถึงอ๋อมาตัวสไลเดยนมาตัวคลุนนั่งจะใส่จะทรงใส่ใส่นั่งปปการปองมุนตะบูปองเป็นบ้านตะเวียคลุนมาโนตะบ้านตะกุยรับตะใส่รับสะรับเนรับจมมอทมิ่งจะอังประมาณกับนัดตะใส่ประมาณใส่ใส่นั่งปปเป็นตะเรียบตะเวียเมย์เนี่ยใบชีวิตปปปองชีวิตมวยได้ไกลเลยเนี่ยมุนมาสังพนุหนึ่งรู้เลยขนมประแซ่ไทยใส่ตำนอวงตะโกนว่าปองสัตว์ธรรมชาติเทิดอ่ะนั่นไงขนมปริจเวียงบ่าวอังกับใบด้าก็กันในลัทธิชื่อในศาสนาเปรียมชื่อเรื่องตุเตียเรื่องไอ้นั่งนั่งจังนั่งจังให้บันทมาสดำหลวงชากรูเทศนาปรักบันยังนะโลกยีปีเรื่องตัดเทบอมดูเรื่องปีไม่รู้การนาเธอเปิ่งระบอกหางไกลบันไดทางนางขังขนมขลุ่นไอ้เวดโดยอัดมินโดยจิมนุโดยโดยจิมนุโดยอตีปังโดยจิมนุฟ้าไอ้เบี้ยแยงนั่นไงโดยจิมนุซักซอยวิอัดมินไอ้ได้จีเพียบเรื่องมอมเป็นเมียนตะเพียบต้นเฉลี่ยนั่นไงบ้านจีบัดเอ็มยังปีขังขนมแต่เดายังเรียนปีจีบัดจีสไลน์ในขนมบอรมาแต่โทรปารมาแต่โทรนี่ยังสไลน์ปียังได้เคยปีปัญญารอไงแต่ยังใบใจใบใหญ่โทรแต่วิอัดมีไอจีตัวประกันจิตเทศแต่นำไอยังมีการประกันยังไงนั่งจังยังต่อตัวขนมเมรีนี้คือยังโจมดอกครูแตงปมวยเวทีระบักครูแตงปมวยเนี่ยครูแตงปมวยเนี่ยนี้มาเพียบนักบ้านประโยชน์ยันโยมคลาคลาให้การปีสัปดาห์มนต์แต่บ้านใบครูทอมทอมอะนั่นใบครูทอมทอมนั่นคือครูเมียนกาณะปูสกะปรณะคาสปะนั่นอ่านชั่วโมงเข้าเมียนครูเมกะลิโกซาลเมียนครูอาจิตะเกษะคอมโพลเมียนสังเจเยเวลัตบดครูปะโกเทกจายนะนั่งครูชั่วโมงในการทันเดียบบ่อนครูแทงประมวยเนี่ยเนี่ยบัดสันจะหยุดยมบานดังประวัติตัวคลาคลาปีครูแทงประมวยเนี่ยในหายในเพื่อได้หยุดยมทุลับบานเตอร์ประเทศเดียหรือก็หยุดยมทุลับบานเคยวิดีโอเมื่อเคยรูปเพียบหยุดยมหนังดังแต่มาลองถ้าแบบพบปุ๊กกวาดนั่งการยลในตัดเทตังอ่อนทั้งปีนาเมาให้ก็ยังอ่านดังถ่ายโอ้ไปเชียร์ตัดเทตแดมโรนเนี่ยของการเจตุสนาในการยลบอกรุนแรงนั่งไงจิตการปัญญาล้างตามการยศบอกลุ่นเองจำนวนตีมุ้นในยี่สิบปีครูปรณะการสปะครูปรณะการสปะนี้ปรณะนั่งยืนปราถเป็นยันยงปรณะปรณะนั่งเป็นยันยงปราเปียโปบรมัยให้การสปะนั่งจิตชุ่มตะโกลในสมัยนู้ตะโกลจะได้ในเกิดดักทางจงเปียนั่งอุทโธดิลองสลองจังดักสลองสลองลองจังไตอันยมเชียสุพีนี้ด่าสุพีนี้เชียจังแต่ด่าชั่วโมงเนียมตะโกนแล้วขังจงนั่นเฮ้ยปัตตาชั่วโมงคละเตอตามสายเรื่องราวเมียนประวัติธาเนี่ยดังใจมากด่าชั่วโมงนั่นไงโดยกระปงชนังปีมดเมียนภูมิไงภูมิเดริชานยังเตอประวัติมาเอาดาวงานในเพียบเขาเคยหรือเปล่าปุ่อนาณิกรมพลังไอโจลตะกรุกรงฝึกแบบให้เจริญไหลมวยได้ไปเชียร์บอลทับเต
ตุกาเตรียมเตี๋ยต่อไปหนึ่งให้กระดาษชั่วโมงหนึ่งชิภูมิดอกไก่สหายเชียงเมาหรือก็ภูมิคมยังใส่พนมเนียงกองได้ก็จะเจอแต่ประกาศประวัติเลิกล้างเมาได้ชั่วโมงแท้พนมเนียงกองได้ยังได้ชั่วโมงคลาสที่เอาในยึดตามใส่เรื่องจังหันในขนมปลายนั่งก็วิโดยขณีปลายคลาสจะใส่เรื่องจะชั่วโมงตามใบใส่เรื่องในประวัติบอกลุ่นเองจังครูปรนักการสปะนี้ทำไมเลิกตาได้ชวนทำไมกลอนตับชีเลขณะสังขารเอาหยันโยมนะนั่นคือปลาถ้าเป็นนั่นคือสำนักยกก่อนนั่งเชี่ยกลมรบมรอยเนี่ยนั่นไงให้การสปะนี้เนียมแบบสามโจลน้องตะโกครูซามวยแดงเจตโกครูซาเกเนี่ยอภิชนนะในเมียนเนี่ยผมราชรานมันดังทับเตียนนั่งโรเซียชีวกรรมไม่ได้สมบูรณ์เนี่ยผมรามันเต็นนั่นให้ดอกกาตือรูนักนักตะโกนตื้อก็เกสมกอลทาชีเตียสะได้ประกอบตอนอาเมียงกลการทำเมียงกะละเตียสะหรือก็เมียงกลเตียสะในบ่มร้าได้เกจัดตกเชมนุษย์ได้เมียนสไรสูสไรในชมพูครูปรนการสแปะปิดดามไล่ตัววัดครูซาก็นั่งมวยเกนั่งในบ่มร้าเกนั่งนั่งให้เราก่อนเลยนายถ้าก่อนกระดกเชนปีกลายนั่งตื้อรูนะก่อนจองเจนตะกลายเซนดาตามเพลมาตระจูบเจ้าจูบไอ้พลันให้นึกไปแต่พลันเต้นึกไปแต่พลันเต้ก็อัดมินตรอมสมบัติไอ้เอาเจ้ากับเวียดดอยโยสมเหลี่ยมเปียเต้ก็ติดอย่างอ้อสมบัติองเนื้อตะครุนสนาตันุลโกกนังเต้ให้เนสเราเกิดจูบกับไอ้จังเต้ก็ท้าอู้สงสารกับเปรียรหันนั่นไงในบัมบาขมายกับทามันดูชูได้ยินยมหมายยังเคยดาสนาการทำมนุษย์กุศลมนุษย์ขอพระองค์กันใดแต่นั้นอัดสมกรจังสมกรแต่เปรียรหันดีก็โจจะแต่กึศจังมองเอาแต่เนี่ยประกาศเลียบบังคือกิโยธาจีเนี่ยพัฒนาแต่ยาก็รบบุญจีเต๋อให้ก่อนนั้นตะบงดาสลิสลักเชอร์เต้นั่นให้ดอลแต่เคยครูนัยนั่นกิเอาระบอระบอนั่นเต้กิสมนุกบุญรองครบยางเต้อยู่ยูเต้เมียนกิรบบุญจีประกาศบานโกนซะหลังปรามรอยเนี่ยก็ลองเตอร์ศึกษาเตอร์เรียนเตอร์สตาร์ลูกครูปรนักการสปะหนึ่งเรียนดักนอนไม่เข้าหนึ่งปะนิสัยบอกกอดนั่งไงเตียนเตอร์อ่อยยุลลุมปีอาเกียรติยศเถินหนึ่งเตอร์หรือก็ยังหาทายชีอาเกียรติยศเวียดเกียรติยศเวียดนั่งคือสำนักดอลเวียดเตียนนั่งคือกาโปและยันยมคือกาโปหรือก็ปัญญัตหรือก็ยังหาทายชีกาโปปะนิสัยตึงหนังบนหนังบาปนะถ้าบนหนังบาปนั่งขมิ้นนี่บุกโกลเฟิร์มเปิลนี่เกิดเมนท่ากร้อยอุทธรสปานาติบาปเมนชิมเปิลกร้อยเวทเฟิร์มต้องทำได้จังไปขมิ้นชัดโจจีบาปไปเต้ทำเปิลละอสิกระได้ละอได้การชิมไปชัดละอีมันชื่อท่าจีบบนนี่ไปขมิ้นบนนี่อาตึงเวอร์เดทเฟิร์มไปตรำตาจีการเฟิร์มนั่นไงนั่นคือท่าโปลท่าขมิ้นบนหนังขมิ้นบาปจิตตะเถมุ่ยได้กดมินตุสนะกาดล้างได้กดโยเลคลุนเองนางนั่งกินโปกรูปรณะการสปะนะปะดิซานโปบาพนังบนทำเมียนตรำตาจิการเถื่อนะให้กรูปรณะการสปะนี้จงกราวจิบบอกกดกอคุณสอดได้ยินยมกดตามจันพิจารณ์ปองนะตามชันชาเปรียสมาสามปุตนังเมาให้กอดสลับนังสลับเนื้อขนมภาษาตีผมเปิลขนมภาษาตีผมเปิลไงเดี๋ยวป้องบนเตอร์ทานตาบัดตึงป้องเหมือนตอนบานเตอร์ทานตาบัดตึงได้กันนังทั้งไงเดี๋ยวป้องสำนักเยี่ยมมาแก่ป้าเดี๋ยวหาคือเนื้อขนมทั้งไงดับพรามการ์ดขายสารยังไงป้องสำนักป้าเดี๋ยวหาขนมทั้งไงนังจับป้องในบนเตอร์ทานตาบัดตึงให้กอดนังสลับเนื้อขนมทั้งไงดับพรามการ์ดขายสารนั่นไงกอดรถรถเกิดกดขมาโกนเสกกอดน้องเด็กกอดประกาศครูนักครูนายจะเปรียรหันให้กอดตามเยียจีประปุษให้กอดนายจูลโกนเสกปรับโกนเสกเอาเธอเรือเธอไวเธอกับตามสไฟหลายปองสำนักปะเดหานั่งนั่งปัตตาเป็นอนุเพียบบอกประปุษเฟยเกสลาเต้นนั่งหยันยมนั่งคือบ่อนสลายสกัดเทวีนั่งเอาไอเทวบอดนั่งปลาขจาวปลาไอเธอกุยบ่อโยกอดนั่งเจนมันเป็นสำลับเตกูบ่อยกว่านั่งเต้ทะเลเวททะเลอเมริกาไหลทะเลเวททะเลอาคาซาริบะเต้ทะเลขนมดายเลยหมวกเต้เ
หายดองเงือบมาเป็นละสลีมุนึกเตอก็รุดจีนาตินในเตอขมาเกขมาเองเวลาออมเบอร์ปนัยอย่างยิ่งยมสนาลันโดโกจังพองให้ปละสลีมุนติดขมาโกนซาคลุนเองรถเกย์เพลคลุนตามเวสราติเมียนซาเวียมเนี่ยซาเวียนั่นคือเนี่ยสดับอ่ะโกนซาบองก่อนมวยแดงไงนั่งถัดดั้มบอบอโยต่อไอ้ลูกครูกันแต่งชนังมาก็ได้อุ่นอุ่นมันรถจูบตัวสู่ลูกครูมาพินารถตนาไม่เลื่อนไหมอ่อนใจฉันนั้นที่เนี่ยอายุนั่งตอนนั้นโยมาลูกครูนั่งเอออ่อนมาโยมาให้เบียนสายพวกในนั้นคือเบียนสายเป็นอธิการโยมาสั่งโยอักออมฉันนั่งปอบอนั่งเปียงก่อให้โลโจนั่งตั้งงบนั่งเตะให้ก่อประเดิษฐ์สันติในขนมอ่ะไปเจอหน่อยด้วยนั่นไงจะท้าบาปนั่งไปเอาพอประเดิษฐ์สันติในขนมนี่จะตามไม่ชาตะเทศไม่ก่อตะเทือกขนมอ่ะไปเจอหน่อยด้วยจังทำเอาอ่ำปีนั่นไงกำลังในบาปนั่งไปอ่อยพอลตรำนั่งไปอัดดอลขนมโลกันดอนนรกอ่ะเห็นยงนั่นไงยังให้มันเงยบานตลับมาเป็นเตมันเงยบานตลับมาเป็นเตบาปก็เป็นกำลังคลั่งตรำแต่อาวิเชยมหานรกอาวิเชยมหานรกนั่งมีอายุดอลมวยเตออันตรากาบะนั่งจังนั่นไงคือกรุ่มเบกเลโกเซลอ๋อสมโตครูปรนักการสับแปะจีเนบูสระจีเนบูสระได้จำในตีปีคือครูเมกเลโกซาลครูเมกเลโกซาลนี่คือมาวิปเปก็แทนชุมมะเมฆลิเมฆลินึงมาวิปเปเมียขลิเมียขลิปลายท่าประหยัดดูแลประหยัดละดูแลปลายมาท่าประหยัดดูประหยัดละเออโกซาลนั่นคือสำนักโยกราวโกนึงไงซาละซาละนึงอย่างยมได้ปลายแต่เปียตาซาลไปชุมไหมนะฮะสารประชุมตีลายประชุมโกนังโกนังไอ้โกซาลังปราถกราลโกชั่วโมงบอกก่อนนั่งเดือดแซ่แต่กอดการในกราลโกนั่งกอดการในกราลโกให้ครูซาลังเปลี่ยนนอลเกครูซามันเป็นจินเนียนเปลี่ยนนอลเกแต่ดอกครูซามาได้นั่งเปลี่ยนนอลสองเกก็โยโกนั่งแต่เอาไว้บำราเกแต่ฉะนั้นนั่งแต่จะเปลี่ยนนอลเกคือคือการโยมมนุษย์นั้นเติบโตมาในประเทศเกียร์นั่นไงดับไปดอกผมนอให้นังจีประวัติบอกครูเมฆเลโกสารเปียถ้าประหยัดแล้วดูประหยัดแล้วดูแล้วไงมุ่งใช่ตรังท่ากดนาตูลกอมในเบียนเปรย์แต่ไอ้ตัวดาขังมุกไม่จำนอลนอดาตัวไม่จำนอลท่าประหยัดแล้วดูท่ามันต้อนหนาเปี้ยนั่งท่ามันต้อนพอเปลี่ยนหมดพ้องจนลิบพลื้อสายนั่งแล้วดูตัวทะเลใบติดอาเบียนซาลดิไอ้ไปจับน้องแล้วคางโง่คางลุกจับจอบท่าด่ามาได้ปีได้นะลุกจับท่าไว้ดอจับตัวอามนุพงดูกราวกราวปุบปุบวับมาไอ้นั่งคางแบบไหนลุกตัวสบายสบับจับปุบปับจับจอบจับปังตัวอยู่บนนั้นแล้วก็รถอีน้องรถเติร์ดเติร์ดลุ่นมาได้อันเบียนใส่เสียดีรถติงนัดติงง่ายทำไมพอดเป็นไม่ใช่ผมน้องแล้วโอ้อันกระปบแต่ปันได้งอไปคลายกี่วัยอยู่เติร์ดจูบเนี่ยสรุปเนี่ยพูดไม่ได้ในเตี้ยเติร์ดก็เกิดแทบประหลาดหันเตี้ยเติร์ดมากร่มนั่งประกาศตัวเสนอเตี้ยเติร์ดนั่งให้เดินเชียงเติร์ดก็เกิดตำรวจผมร้องตั้งเป็นนางม้าให้เบียนโกนใจนักปรามเรียนโดยครูปรนักการสัปปะจังให้กวนนักปะดิเซตก็ถ้ามันเป็นแฮดมันเป็นปปกรรมก็ปัญญาจมพูขลุ่นไอ้แท้สาวแต่งไรได้จองเบียนจองบานจองละอ้อจองกระจองบานสกนึงเวียนเป็นโปรแต่เป็นแฮดเปียเตยแต่กาลมาไอ้เวียนเป็นบนพอลไอ้เวียนเป็นบาพพอลไอ้เนี่ยนึกแต่สกิมสกิมโดยแต่อันจังอันนึกแต่สกิมดาดาสกสกแต่อันซะกุยสกสกแต่อันซะเดย์สกสกแต่อันซะนับแต่เมียนเกยโยบายโยตึกมาให้เราหดเอาเกยจัดตกอันเจปราหันโกนเซโยสมพดโยกอามาอัดสลีนับใบเกยจิรัตนาตะกรุณาปัฒนาติก่อสระอัดปะเด็บบัดการสระอัดสลีตั้งเป็นนางมาเราหดมาดอเลยหนึ่งใจมาดอเลยนี่เหมือนบันไดทากก่อนนั่งรอดอเลยนะจองใหญ่แทนเมียนฤทธิบอกก่อนนั่งไอต่อปงต่อปุยมาดอเลยนั่งบัตรตามยืนเคยรูปเพียบได้สั่งสมัยอะไรหนึ่งแมวสาวปีสมัยหนุ่มแมวมีในมีในบูชาได้เราก็ได้ทำได้ยมจองเช็คเมื่อในขนมยูทูบ
by page and religion tới nâng hay trong Google nó có miền được kia page chan ណាศาสนา chan ឬក៏ថាចេលអាចលកៈហ្នឹងនឹងក៏បកកើតតាមលទ្ធិអញ្ចឹងទៅហើយគ្រូទី3ហៅថាអចិតកេសៈកម្ពុលអចិតកេសៈកម្ពុលហ្នឹងគឺប្រែថាប្រហែលតែខ្លួនហ្នឹងស្លៀកសំពត់ដែលគេត្បាញដោយសក់មនុស្សកេសៈហ្នឹងសក់ញាតិញោមកតការហ្នឹងកើតនៅក្នុងតកូលមួយនឹងអចិតកេសៈកម្ពុលហ្នឹងក៏ខាត់ក្នុងតកូលមួយហើយដល់ទៅគាត់ធំធាត់ឡើងអញ្ចឹងទៅគាត់រៀនគាត់ចេះដឹងទៅបាយកំណត់បាយកំណត់ហ្នឹងទៅធ្វើជាគ្រូអាចារ្យធ្វើជាគ្រូអាចារ្យឲ្យដឹកនាំគេបយលគេដោយវិទ្យាទៅការយល់ខុសហ្នឹងហើយក៏គាត់បដិសេធអំពីរឿងបុណ្យនិងបាបហ្នឹងគាត់អត់ជឿថាមានណាអត់ជឿថាមានបុណ្យមានបាបវាឧទោសថាទានវាអត់មានផលអញ្ចឹងទៅវាគ្មានដោយសារទៀននឹងវាត្រូវនាំឲ្យមានបុណ្យតទៅមុខទៀតហ្នឹងហើយហើយបដិសេធគុណមាតាបិតានឹងមាតាបិតានឹងអត់មានគុណអីទេបកកើតកូនមកហើយវាចង់ធ្វើបាបម៉ែអើក៏វាអត់ជាបញ្ហាដែរបើងាប់ទៅវាមានការបាបនឹងវាឲ្យផលណាទៀតផងហ្នឹងអញ្ចឹងវាស្មើនឹងពាក្យថាបដិសេធចំពោះបុណ្យនឹងបាបហ្នឹងហើយអចិតកេសៈកម្ពុលនឹងដែលពោលថាដាច់សូន្យមិនការទៀតគឺបានដល់ពួកណតិកតធិឬក៏ហៅថាណតកវាទៈនឹងឯងហ្នឹងហ្នឹងគឺជាទស្សនៈការយល់របស់គ្រូឈ្មោះថាអចិតកេសៈកម្ពុលសម្ពុតសម័យហ្នឹងវាពិបាករោស្លីអីញាតិញោមវាបានវាមិនកម្រមានមនុស្សយកសក់សក់មនុស្សទៅក្រងហើយទៅពេលបានមួយហ្នឹងស្លៀកទៅមួយហ្នឹងរហូតអញ្ចឹងទៅគេឲ្យរបស់ល្អក៏មិនប្រើដែរដើម្បីបញ្ជាក់ថាខ្លួនឯងហ្នឹងជាគ្រូអ្នកលះបង់ជាអ្នកប្រាថ្នាតិចណាស់ជាអ្នកមិនប្រាថ្នាច្រើនណាស់ហើយក៏បកកាត់លទ្ធិទស្សនៈដោយសារតែឃើញថាខ្លួនឯងហ្នឹងចេះតែបកកាត់អញ្ចឹងណាញោមណាស់ញាតិញោមគឺបកកាត់តាមការយល់ខ្លួនឯងផងហើយឃើញថាខ្លួនឯងបានហ្នឹងមកអញ្ចឹងផងអញ្ចឹងបានថាអ្នកចេះដឹងខ្លះយូរយូរទៅបែកឆ្វេងតែហ្មងទៅជាមច្ឆតតិញាតិញោមអ្នកខ្លះចេះដឹងគាត់ចេះដឹងគាត់យល់អីចឹងទៅទៅជាមច្ឆតតិរៀនយូរយូរទៅអត់ជឿថាវាគ្មានសត្វកើតទេដូចជាសាសខ្លះបដិសាស្ត្រចឹងទៅណាតែគ្មានសត្វណាគ្មានសត្វណីនឹងត្រូវកើតបន្តទៀតទេហ្នឹងហ្នឹងគឺជាទិដ្ឋិនៃការយល់របស់បុគ្គលពួកហ្នឹងបងអឺ tomorrow កន្លែងញាតិញោមលុបកន្លែងនេះអត់ឃើញញោមចុចប៉ះកន្លែងចាំតិចអាសុំលុបតិចសិនអូញាតិញោមខ្លះគាត់ប្រាថ្នាទៅគាត់ច្រឡំដៃច្រឡំដៃទៅនៅពេលដែលប៉ះលើកញ្ចក់ទៅគូសកវែងកវាមលើនឹងលើអាលុបហើយហើយបញ្យល់បន្តទៀតណាបន្តទៀតគាត់បដិសេធអញ្ចឹងឯងញញុំណាបដិសេធថាវាគ្មានបុណ្យគ្មានបាបអីហើយតជាតមុខទៀតនឹងអត់ទេអស់ទីបំផុតគឺត្រឹមមនុស្សនឹងឯងសត្វវាត្រឹមសត្វនឹងឯងទេវតាវាត្រឹមទេវតានឹងឯងវាគ្មាននាំផលបដិសន្ធិអីតទៅមុខទៀតទេនៅក្នុងណតិកតតិវាមានណតិកវត្ថុ10យ៉ាងមានទៀនមានមេដាបេដានឹងជាដើមរហូតដល់អត់ជឿថាមានព្រះអរហន្តកើតឡើងនៅក្នុងលោកទៀតបដិសេធនឹងហើយពួកតតិពួកគ្រូនេះអាគ្រូនេះសាសនាក៏គេវាទិកគេរៀងខ្លួនណាញាតិញោមសត្វតានេះអត់ចូលចិត្តសាសនាពុទ្ធតាំងពីសម័យព្រះមកនឹងហើយតាំងពីសម័យព្រះអង្គមកនឹងចំណុចមួយទៀតឈ្មោះថាបកុធៈកញ្ចាយនៈបកុធៈកញ្ចាយនៈនេះជាគ្រូម្នាក់ដែរដែលគាត់មានតតិយល់ថាកាត់ប្រកាន់យកសភាពទាំង7យ៉ាងមានទឹកដីភ្លើងខ្យល់សុខទុក្ខជីវិតហ្នឹងជីវិតហ្នឹងគឺការរស់នៅនឹងឯងថាមិនប្រែប្រួលតែមិនប្រែប្រួលវាសាសតៈទិដ្ឋិនឹងឯងណានៅក្នុងលែងហ្នឹងកាត់ប្រកាន់យកមហាភូតរូប4ហើយនឹងសុខ
สกนั่นคือสกเวทนาตกนั่นคือตกเวทนาได้ไปการลางรอชีวิตประจำทั้งประกอบได้มันสกตกชีวิตได้เจอสกชีวิตได้เจอตกนั้นให้รู้มันช่วงที่มาเชื่อชีวิตต่างอ่อนนั่งเองกดทาวีนั่งเตียงวีมันสาบโซนในชีวิตเตะรบบกรุมุชมุพะชมุทาปะกดแทะกระจายอย่างนั้นชมุทาปะกดแทะกระจายอย่างนั้นก่อนยุลเคยท่านี่ปัมปรยานี่บาสรบมาคือวินาขนมจีบดังไงจีบได้บางเยอะในรูปกลมโจขณีในขนมบรมาติโทนั่งไอบานมาจะเยอะนั่งไงนั่งให้ได้ยังมินสกเวตันีตุกเวตันีหรือก็จีบได้ยังประเทศของการรุ่นในประชามทั้งไงอย่างนั้นก่อนเชื่อตาไปเตียงไปเตียงมันปลายปลุลไปทัดเทจังเตยสกสกแบบสกละหอดไปมินสกการละลดได้เจ้มาทาตุกไปตุกละหอดไปมินการละลดได้เจ้ไปตั้งแนวจังตั้งนะตั้งใดเพลิงช้อนก็โดยขณีมาให้พุทธรูปตั้งบุญหนึ่งนะปะก็แทกกระจายอย่างนี้ปะก็แทกกระจายอย่างนี้นี่คือจะครูมุ่งเด็กการขนมตะโกนให้กอดชนิดดักนอมในขนมลัทธิมียางแก่หาทาลัทธิขมิ้นเสรีนะเปียทานลัทธิขมิ้นเสรีนั่นคือขมิ้นมังกลนะลัทธิขมิ้นเสรีจีลัทธิปราณทานลัทธิขมิ้นมังกลบางการการชื่อจำนวนตัวคลุนจังเต๋นั่งไงได้กฎประกันตามการยกเคยบอกกฎนั่งหายบานในขนมกุมปีสารทัศน์กะหานั่นคือโลกบานเป็นยลบนบนในขนมสมัยพลศรัทธากฐานนั่นโลกเป็นยลชนะนี่เราจะเป็นยลในขนมครูปะครูเนี่ยปะกุเทกกระจายนะเนี่ยนะเป็นยลแทกอดนั่งชีเนี่ยปะดิไซต์ตัดไดตัดติเจประปรอตบัดโยตาตัดไดนี่เด็กขนมอ่ะนี่ทำไมเรียบร้อยเด็กขนมอ่ะตามสารตัดสังขะหยันยมแต่ดอมเบอร์เนี่ยตัวเรียงโดยเรียงตุยวีขนมอัตตะกะทาเพดับบุญนั่งนั่งเกี่ยวกับการตัดได้ตัดเฉียดนั้นตามตัดตามการยลบอกลุ่นเองเนี่ยให้เกี่ยวกับการเชื่อถ้าเกี่ยนักดัชเซลดัชเซลปลูกปูกปีดัชเซลบอกเกี่ยนักเกิดสารก็เกี่ยวกับปฏิบัติจมพัวตัดได้ก็เกี่ยวกับตัดเฉียดนั่นให้มีตัดนั่นกับมีตัดได้ปลาปลากับปลาตัดได้สมบัติแต่ก่อนปลาตักสำหรับเป็นตัวบางเลี้ยงมวยเลี้ยงจมเรียเลี้ยงมวยนั่นก็กัดปลาตักได้วัดมันตักได้อัดปลาอัดโยนะให้ขนมนั่งลูกสู่ตาเฮ็ดไอ้โปรตีกัดสมกอลท้าตักนั่งเป็นมินสันงอบในขนมนั่งจังต่อยอดตักนั่งตักดำไอ้กระไดสั้นนั่งตักนั่งเป็นจิตตักแบบปะจิตตักแบบให้ไงมวยนั่งกัดจิตตุกกัดประกันตัวสนะประกันเลือดที่ได้ครูนไอ้กับเอากระถางครูนไอ้มินศาสนาได้แต่ขมิ้นเมรียนขมิ้นไอ้กัดประกันตัวสนะมวยเตียนประกาศลัทธิประกาศวินัยบอกกฎมวยเตียนคือตัวสนะลัทธิบอกกฎนั่นคือกฎแท้จมพัวเนี่ยมาบวกนองศาสนาบอกกฎบาสันจีกฎบาสันจีมีนันแหนมเนี่ยจีตุกหรือก็จีสัมเปอร์หรือก็จีกบงจีเอ็นึงเตตามตักในนักดันซาลัยปรุชลองตักตะเจียวจังเวทีซาในกาจมเรียซาลอยส์แอนคือตอนแต่ลุนไอ้นั่งยกเด็กสั่งมาปูนมาปูนจิมูลหายกองกุยนะโปลปรับเลยเลยเด็กสั่งยังทากลุนไอ้นั่งบานได้สลายนั่งปูนกับนอยปูเตอร์ก็สมาตินทากลุนไอ้นั่งใจแบบอีสระก็ต่างหลังมาวิ่งนั่งก็โดยสมโตตักอีจังนะดีนั่งเชื่อซับกระบาดยางถึงเอาให้ทมาชงเอาท่าเจ้าบาสันจีกลุนไอ้เชื่อท่าตักนั่งไปจีตักบาปนั่งทำไมแก่ชงเอาแล้วนะบาสันจีกระแทกตักแต่เจี๊ยวีสัตว์มีชีวิตในขนมนั่งไปจีตักบาปจ่อตรังโยตักแต่ดำไปก็ได้มันงอบสัตว์ในขนมให้ได้งอบสัตว์นั่งอดบาปได้นั่งทำไมชงเอาลุนไอเกิดลุนไอนั่งข้างนั่งเกย์ปังกาตัวสนะบอกเกย์จังเต้นั่งไงให้กอดนั่งประกันถัดเตียงจังเต้สกตกตัดได้เพลิงเจ้ามหาปุตตุได้จิตจิตวิญญาณถึงอ่อนนั่งบกโจมก็คือจิตจิตวิญญาณบางอย่างนั่นเองสำหรับรวมใจถึงอ่อนนั่นคือจิตจิตวิญญาณบางอย่าง
กาดล้างในขนมจีบประจำทั้งไงครูที่พระมาทายครูชั่วโมงในก่อนถึงเดือนตะบอนได้ก่อนโยกเคยทาการส่งรูปบุญประเภทให้ระเบียนบานลอตีผมพอดเนี่ยกลายนี้ได้มาปรับยันโยมนายจนได้ตีบุญขันเลยเหมือนนั่งนั่งได้ซาทมาเมื่อเต้นในขนมกลุ่มปีสารตะสังกะฮะตุติเจพีนั่งนั่งโลกเป็นโยลใส่เรื่องร้านนั่งพิสดิ่งนั่งครูชุมชุมทานนิการทานนิตบดนิก้อนทานนิดับบดนิดด่านมันนิดหายนิดด่านิดด่านนิดด่านนั่งปลายมักทารบบำนั่งบันนิดกะประธานนิรบบำนิดกะนั่งประธานนิรบบำใส่เยี่ยมได้ลืมนิดกะนิดกะนิดกะนั่งประธานนิรบบำไหมนั่งปะกุเทียนนั่งจีชุมครูซานั่งเนตด่าอ้อยสมโตหันนิกรแทะนั่นนิกรแทะเนตบ่นจีชุมได้ครูซาด่าอ้อยให้ดักเก็บจับชุมเนตด่านั่งคือเดือดซาแต่กดนั่งเลิกนองตะโกนมุ้ยได้จีเนตบ่มครูซากดนั่งเราซีเนตสมได้ดับบ่มครูซาบอกครูมุ้ยชุมแทนนิกรตันเนตบ่นนั่งครูตีปรามเนี่ยครูที่ประมาณหนึ่งนี่ก่อนแทะนึงนี่ก่อนแทะไอ้ปลายใจมาเนี่ยปลายทางเนี่ยได้ปลายจะกันเลยเครื่องจะใส่ให้สำนักโยกปับไปจัดมุ้ยได้บูนในทางกลายศาสนาได้ประกันฤทธิ์ทางครูนี่เนี่ยกำจัดกันเลยจะใส่เอาหายหากในลูกเป็นเจ้าแทะบันดาลปู่อาเจลกะหนึ่งอาชีวะหนึ่งอาชีวะหากหนึ่งปู่อาเจลกะอาเจลกะนี่คือบันดาลปุ่นนิกรแทะนั่งไงอย่างยมได้ลึกเปียทานนิกรได้ไทยปุ่นได้ไทยนั่นคือชีปุ่นได้ไทยก็ชีศาสนามุขเสนได้ปุ่นขังเลิกขังเลิกครูเซมเซ็งก็ยังหาทานชีได้ไทยแบนชีเนี่ยได้มีฤทธิ์ในศาสนาเซนกลางปีบุพศาสนาหนึ่งให้ก่อนการนั่งการขนมตะโกนหลับแบมปีบนนั่งหมกหลับบอก็ในรอมหลับแบมปัตย์มาสงสัยแต่ครูนั่งครูเตยก็มันดังเลยมาเกิดรุ่นอะไรอย่างนี้นะนึกก่อนสอนอาหารเล่นๆทีกอดนึกอัดโยกแบบปนอัดโยกก่อนให้ชีแบบเพียบครูซาได้ใส่บอกกอดนึกอัดเมียนอัดยืมทุกท่านอัดเมียนนะพวกเนี่ยบางสมัยนึกดารอมแต่ปีแต่ปีโดยยืมปิดดามสมจนนเลยละเขานั่นนะนึกดารอมตามกันไรนี่กันไรโน่จังเตอร์มาสอบไปชูสดได้นะเตยเนาะให้กอดนึกเมียนเตี้ยเมียนไอเป็ดประกอบในทีครูซานึกดาได้แต่ปีแต่ปีเตยรอมละบางตนะแต่ได้จะนั่งเตยนั่งให้กอดนั่งอดเมียนได้อย่างเมียนใส่กอดเมียนมัดเพ่เนี่ยมัดเพ่กอดเคยกอดอดเมียนครูซานเมียนของวาลจังแต่ทำไมสกอนแต่สร้างหน้าท่านเป็นบันไดทางเอาแต่เนี่ยอดโยครูซานสุดเลยเตยอย่างเมียนนั่นนะนั่งก็สร้างหน้าท่านแทนนี่คนแต่เนี่ยตะบดนั่งกู้ฉีมมนุษย์ได้ปะให้ชีอ้อกันไรห้างมือเตยมัดเพ่กอดเกิดจังโดยกิดเตยไปจะได้เจอทลายมวยมัดเพ่กอดนั่งก็ให้ท่านนี่คนแทนนี่คนแทนนั่งเตยนี่ประจักษ์กันเลยจีเรื่องสายมองก็โยธาไม่โยธาเนี่ยอันมีประเดี๋ยวมีปปนอันมีโกนอันมีตรอบมีไอ้ที่ให้ชินเนี่ยพัฒนาเต็มยังนั่งวิ่งอันมีไอ้เครื่องของวอลล์อันมีจุ่มนองไอ้ยะโดยจังเต้ก็หาท้าก็จัดตุกดูชีเปรียร์ระหอนไม่รู้เต้จังก็เกลือตุ่มแกนก่อนเต้ให้มีโกนซาจราโกนเซกอดจรานะอย่างยมนิคอนแต่เนี่ยแต่บทนั้นโกนเซกอดจราเหมือนเต้นแต่ไม่ลองนั่งไงก่อนมีนโกนซะจราณะดาตามกฎประกาศฤทธิศาสนาที่มีนเกลุ่มรองต่อเตยให้ตัดเถะนี่นักนงเปรียธากะแทสมัญพาลโซนนั่นคือโลกบาลเจียแทตัดเถะนักการล้างซึ่งกับตัดเถะโปรมีนถึงจุดนั้นดังไอโยลเคยไม่กัดแทงจังนั่งกัดเคยจังกัดเคยกับตัดเถะถึงอ่ะสอบตามกรุบตัดเถะถึงอ่ะนั่งตัดเถะนามุยแก๊สการโยจังเตอร์กระเคยจังเตอร์อัดประกอบอัดเจริญทายจะตัดเถะฮะตัดเถะนามุยฉบับเดียวประกาศตรีสไดประกาศตัวสนะเดครูนั้นเดตรองกระทากิเลบจีเปรียร์หันนั้นดอกเกสูนอมจังเตอร์จะตัดชลายจีเปรียร์ตัดเปรียร์เถอะเมียนดังกศลกศลเมียนดังเตียงเตียงไอ้ไม่ใช่นะชลายตามการโยบอกครูนั้นนั่งนั่งให้กฎนั่งประกันวัดปฏิบัติในขนมไซละปัตตปรามาสะไซละปัตตปรามาสะนี่ปรามาสะเดธรรมตาใหญ่ไปโยนยนต์ยมปีกระดานทาปลายทาส
ตีบองแอลนะแปลมาสานสตีบองแอลสตีบองแอลคือสำนักโยกตัวระบบติดเหตุใดการตั้งมั่นมันปรุงเรียบบองนั่นเองให้โบนึงใส่ละปัตตะนั่นคือการประพฤติวัดปฏิบัติฝืนเจตบานสอกตรามตึกได้เตยตรามตึกเจียเตยฝืนไม่กับบานไอกับบานให้บาการเงียบชีวิตประจำทั้งไงนั่นคือเกสังรวมได้ทั่วบุญยางให้ยันยมทั่วบุญยางเนี่ยเด็กน้องเมรีนั่งทั่วบุญยางในเกสังรวมนะดับใบปวดดับใบบริสัทธ์เซนเซนนั่งเจริญทลายจมูกดังครูนไอ้นั่นคือเกห้ามตักห้ามตักเพื่อแต่ห้ามตักนี่คือสำนักห้ามตักแต่เจี๊ยห้ามตักแต่เจี๊ยจิตตัวสนะมวยได้เกห้ามยกตักแต่เจี๊ยมาเอานั่งห้ามตักแต่เจี๊ยกิจวัตรตักแต่เจี๊ยนั่งจะตักเมียนบ้าปรุกระทาสัตว์มีชีวิตนั่งเลิกน้องนั่งนั่งให้ประกอบด้วยตักคือปลาตักได้แต่ห้ามตักแต่เจี๊ยให้คือไอ้ปลาคือปลาตักได้ไงเปียธาประกอบนั่นคือปลาปลาแต่ตักได้ยุทธาตักนั่งจะตักได้สลับบาปหายนั่งกิจวัตรเคยจังนะยันยมยุทธเคยจังนั่งชีวิตชาติเถิดได้นั่งต่อจะตักนั่งบาปจังให้บานเฉียนดีน้องเนื้อต่อมุดตกเลี้ยงบาปเลี้ยงบาปว่าจะบาปนั่งวิหารเตยเตยเตยเหมือนเตยเตยเหมือนบาปเอาให้ได้ให้จะมองนึกจับเตยอยู่มาหอบเนี่ยหอบเตยนั่งมันสัตบาปเอาให้ได้รวมถึงครูพองได้มันหอบไตรยังมันบาปมาให้ได้นั่งเกยจุลละกำจัดลอยตึกกระทะใบจังเอารุ่ยบ้าต่อโยตึกได้หมดปลาปลาปลาปรุงเตยไอ้เตยเนี่ยข้างกล่าวเนี่ยปลาปรุงลอยตึกกำจัดลอยตึกคือกำจัดลอยตึกได้จังออกบ้าคือปลาตึกได้โยมาเถอะโยมาปลาปรุงนั่นนะคือบาปถึงปวงนั่งวินิจปลุกเปลบาลปลตรายตึกได้นั่งเกยจุลเคยจังไงนะยันโยมติดตัวสนะติดเทกิผงการมาเอาแต่เมียนเมียนกับเอาแต่ไทยกิเมียนศาสนาให้วิอัตเมียนไอซ์สำหรับครูนายจีครูจีไอผงเรียนเกย์นั่นไงให้ยิ่งจำในครูตีแปมให้ครูตีผมมุ้ยคือบันดาลสั่งใจแย่เวลาตะบดนั่นไงยังไงถ้าครูสั่งใจครูสั่งใจเวลาตะบดคลายใจแต่ครูสัญชัยครูสัญชัยจังงั้นนะในโยธาโลกขังมกมันเมียนหรือก่อนเมียนคลาสมันเมียนคลาสอันเมียนเชียนมกนะเมียนก็มันเมนมันเมียนก็มันปะติแสนสั้นเอาปะปาติกะกำนัดเมียนคลาสมันเมียนคลาสเอาปะปาติกะกำนัดดังเชี่ยกำนัดเมื่อเด็กกาลางดอยบ่นนะหรือก็กาลางดอยในแบบกาเตไปทอมเพลียมยังไงดูสั่นรัวกาลังทอมเพลียมได้ดูขนาดเตปดาการได้บนจือทำเมียนคลาเมียนคลาเมียนก็เหมือนเมนมันเมียนก็เหมือนเมนขนมในลูกเป็นเจี๊ยขนมเป็นอัฐกถาลูกเป็นเจี๊ยท่าคือโพลดอลอัมราวิเคปะตะเทรู้กับฮาท่าอัมราวิเคปะเวียเตียนังเองจีก้าปัญญาตลางดอกลุนเองได้โยลเคยตามตัวสนะระบอกลุนเองให้อัมราวิเคปะตะเทนึงมาทลับไปโยลทลับไปเรียนยันโยมไหมแท้ตัดเทตังตังประมาณดูจีอามราปิเคปะตัดเทตังอ่อนเป็นบุญฉะนี้ประการในยีบอสันได้อามระประธานมันเอาสลับอามระนั่งประเมียระนั่งประสลับดอกอะถ้าวิมันสลับวิเคปะตัดเทฉะนี้ประการในยีบอสันได้ในยีบอสันได้คือบานในทางประกายมวยเกยยีเธอไม่เอาแต่ฉะนี้เกยดอกซาจะไม่เอาแต่รุ่ยคลุนมันดังจะบ้าปีกับสาวมันดังจะบ้าจีอากับสาวกับบ่สมได้ทั้งกิสุธาไว้ทั้งจีกับสาวกรรมบัดไว้ทั้งจีอากับสาวกรรมบัดชลายแต่ปีแต่เปียทั้งเอาแต่รวยแต่ไปชลายกิสุปีปานาแต่บ้านก็ชลายแต่ปีแต่เปียตามกายโยบอกลุนเองแต่เป็นโยตามการเรียนหรือก็ตามไว้ได้จีประสบจะมีการตราดังระบบเปรียสมาสามปุตินะนักแห่ธรรมราวิเคปะตัดเถิงจังบัดสันจะยันโยมเมียนครูนามวยยัยตามตัวสนะให้เปย์กลายเปย์สัวเตอร์กดเบาสลายตะปีตามกายุลเคยเนี่ยนะจำเมื่อกายภายในก่อนจำเมื่อตะจะระกายวิกาบอกก่อนในดังเท้าในดังใจมาเบาในดังใจมาก็ห่อคลาประกาศปีห้องซุยเมาในใจจ่อเตอร์ในคลาประกาศเรื่องห้องซุยเมาใส่บาปฝืนใจฝืนเตียนด่าเตียนจมูกเปรี้ยงยังเตอร์บาปในเรื่องใส่เตอร์เอาไอ้บานเมาจีบบนเตอร์เมียนห้องซุยเจ้าตะประกาศดิเขาดอกกิสูนอมตามชาตามลายตามไอ้ชลายตะปีตะเปียมันเตะตามกระสายในโทได้หายจะรูปปุ๊บจะรูปไอ้หมัดได้นั่นก็ทำบอสสมได้มันเอาสลับเปียผู้อัมราวิเคปะตะเทนังไงจีมัชชาตะเทนั่นยงให้อัมราวิเคปะตะเทนั่ง
มาบานปริญญาโยมให้วิ่งออยพอปฏิสนธิขนมบายภูมิได้มีในขนมกำนัดปุ่นบายภูมิถึงบัวหนึ่งออยพอตุ๊กตุ๊กในขนมหนึ่งโดยคณีให้นั่งแต่ปนังเตอร์ให้แต่ปนังไอ้โดยเฉียดมีไอ้เตอร์มีเฉียดยันโยมเตะนั่งให้ปุ่นตัดเถนั่งหรือก่อนเด็กบัวนั่งก่อนมาดาวสับทั้งไงนั่งเตอร์ไอ้เมียนโปลจังไฮตัดเถื่อนอ่อนนี่เนคลาสองไซเนคลามันจะบาลัวหรือก็ครูคลาชลายตามกายโยตามกาสติปตรงนี้เมียนอัตเทไว้เหมือนเมียนอัตเทไว้คือลูกอปมาขนมอัฐกถาลูกอปมาแทเปรียบไปโดยที่บุกโกลแอลเทอร์สไลในขนมเปรย์ขมาวจ้ะให้ก่อนนักเดย์จำในกบายไปขมายังจีบบราเนตเฟอร์สไลหายดอกกัดได้ตะกัดไปโชว์อยู่กงดอกไปโชว์อยู่กงยูไปตะวิสปักเจองอหยันยมนั่นไงดอกสปักเต๋อวิเลนดังทะเจิงครูนแอ๋งไปโชว์เชื่อหนึ่งปีให้ดอกบากในลึมมาคืนอยู่กงครูนแอ๋งทักมาหลงเมียนไอ้สเปฟว่ามาตีนเชื่อในกบายนั้นวายเจิงครูนแอ๋งโยด่าโยด่าโยสมาขมาไม่หยันยมนะทับคลับคืนครูนไอ้คลานใช่ป่ะผมการฉลองกระจอกมาแพงเลยเคยหมกครูนไอ้กระองโดยขมาวิในตัดเทปุ่นนั่งโลกเปรียบออกประมาณจังได้อัดฉบับโลฮะได้โยได้ซองไซเมียนเหมือนเมียนไอ้นั่งโลกออกประมาณจังออกประมาณโดยบ่ได้กัดเด็กนั่งเปรียบขมาวิได้กัดตัดเฟอร์สไลน์นั่งกัดออกกำลังกัดเด็กโลกบางสปักเชิงบางคนในบางคืนเชิงครูนไอ้ทักมาลงเมียนไอ้ไวเชิงครูนไอ้นั่นไงเวงโปรตาจงกงบอกลุนไอ้ถึงปีหนึ่งประกันตัดเถื่อนจังตัวคลาจีตัดเถื่อนแบบนี้คลาทาจีแบบนี้ว่าชลายตามการซองไซตามไอ้ลุนไอ้ได้ลุกปริบออกมาโดยบราได้เด็กหนึ่งเวสแนจังหรือก็โดยบราเนี่ยเทิดก็เจ้าตัดจับตรายนองตักอย่างนี้ก่อนเนี่ยเนสซาดุ้งให้ดาวตัดก็เจ้าตัดก็โชว์นองจัดโชว์นองตักดาวโชว์นองตักเมาอยู่ไปเติมก่อนไปสปักเชิงนั่งไงปกเชิงเลยดังเถื่อนลุนไอ้ดอลุกปับท่าตรีดอท่าตรีลุกจับเชิงลุนไอ้ดอจับเต็มใบหยันยมนั่นไงเมียนทำไหมเมนตรำแต่จับไปนะท่าตรีให้ตีนใส่อยู่แต่ใบเชิงลุนไอ้นั่งตัดตีนโดยบราเนี่ยแต่ก่อนเด็กหลายเปรียบมองเหมือนจังได้โยนั่นไงนั่งลูกกรอนแต่เปรียบเทียบออกประมาณนะนั่นไงปุตตะเถิดได้มีการสังไซให้มันจะบานแล้วว่าชลายตะปีตะปีนั่งนั่งเชิงครูแตงประมวยนั่งจับยันยมบานเชิญแต่สรงดีไอ้ปุบานเคยแต่ตะเพียบจนเชียนดีแต่มุดตะลือทายยันยมคลายก็เติร์ดดอนเดียนเติร์ดดอนทายจะปีสรีมนมนชนนมนมนนั่นยันยมได้เติร์ดชนะปีปอนบุญปีปอนดับดับมวยนั่งชนนนั่งคือกิบดาสะสับตามแต่เลี้ยงกงกี้กิชื่อท่าเมียนปริมาคงกี้เสียเสียยังเตะกิบดาได้คลาแต่มุ่ยตะเลี้ยงบาปเตะไอ้ในเมียนสับกระปุกแก่ถึงอ๋อโดยเนี่ยคลาก็แต่มุ่ยตะเลี้ยงบาปในกันหลายมุ่ยดำเมียนนั่งมาเมื่อวิดีโอบาลุงจากครูอยู่ไอแต่มุ่ยจักมุ่ยได้กิชื่อท่าตะนั่งวิชื่อตะดาวตะได้โฮปีนรุ่มเมาส์กิชื่อท่านจังกิบดาท่านจังนั่งให้ดาวตะเกียบมีตะกร้านนี่นับไปเลี้ยงจมเรียบบาปด้วยคณีนั่งเกิดเถื่อบาปตั้งประมาณเมาจ่องให้ออกบาปตะเลี้ยงตะนั่งตะมุ่ยตะนั่งออกบาปให้มุ่ยเกิดมุ่ยตามตะแนนเตี้ยบันแนนเดียนประการคลังอย่างนี้เนี่ยเมียนเนี่ยเบียนตะเกียบมุ่ยในชวนเลิกพวกตัวเกิดฝึกตะแนนเอาเนี่ยตะแนนกระดาษตะเราดันเนี่ยกรอตะโกลกัดมันทูทีก็โจตะมุ่ยเนี่ยชวนเตี๊บนั่งให้โอมดังกาลใส่คลายก็ตรำแต่งูไม่ใช่คลายเรางูไทยฉลามโนมฉลามไม่ดักนกตักหนึ่งที่เราเนี่ยกราวนึงเคลียมไม่ได้เนาะให้มาเป็นตาตักทอมเลยนะมาทะเลาะมวยมาโดยอ่างจังงั้นแต่เกิดฟูจิตนะนะประตอบจังเต้หนึ่งจังให้ปนังเอ็งจับครูแตงประมวยหนึ่งยันยมบานเรียนสกอลครูปนังไฮบานเคยวิดีโอเดียนส่งเดียนมีศาสนาเหมือนไอ้เมื่อตั้งสมัยเมื่อไปเรียนบาเยิงแต่นะให้ตัดเทตั้งอ่อนนี้เวลาชมวันนั่งอำนาจในปุโรหะนั่งเองนั่งจังเรียนตอนนี้ยังโจลตัดเอาไปเรียนทำไมมวยเตี้ย
อ๋อนี่มาแปลไปสู่ปลิดกลายเนี่ยกลายนึกมาดัชเชสสมโนธาดัชเชสสมโนธาตาหาดไว้บ้านจิกรูตั้งผมมวยเคยประปุษให้มันเจริญละเฮ้ยเนื้อแต่ตั้งคลุ้นไอ้นึกเชี่ยแปลรหันเตียนนั่งไงจังขนมนั่งกระโหลกอยู่เลยท่ามูลหัดนั่งคือโดยสาแต่ครูนไอ้นั่งอาศัยตะเลออโยนิซอมเนี่ยสการะคือการทั่วตกนองจัดนั่งมันเตยต่ำนองนั่งไงให้ทั่วตกนองจัดมันเตยต่ำนองให้ประกอบตัดเอาเพียบและงงคลายติดเตอร์บรรดาเราไอ้ครูนนั่งบินตะเทแบบนั่งโบบินกายโยแบบนั่งกาดแรงให้กรมปรมตราดังโดยที่มาประโยชน์ยงเปียกหางดามาทั่วประมวยยางนะนั่งมันเป็นจัดเป็นปูพระปุตมันโจจะทัวบ่อองสับทัวประตูทัวนั่งเมาถึงอ๋อเนี่ยกระดูกแตงกวามวยนั่งเมาถึงอ๋อปลัวตายตัดเทปบอกครูนันเอกาลางเนี่ยสายเนื้อกาเฟอร์ตุกนองจัดนั่งมันเตยตุ่มนงคือบันในทานเฟอร์ตุกนองจัดนั่งเข้าให้มันเชิดทลามันเป็นสตีขนมพระปุตศาสนาติดนั่งให้จบจมเปียตอดเลียบสกายระนึกเปิดได้พระปุตบ่อองบานตราดังลางเต้เวทเฟอร์อ้อยปะปอลดอลเลียบสกายระหยันยมเวทเฟอร์อ้อยปะปอลดอลเลียบสกายระจังเต๋อก็อัดมีนก็ตัวไปคังโยคังโยแต่ประกันเต๋อประกวดไปเชนหนึ่งศาสนาพระองค์ยังเต๋อโปรดตะครุนไอ้นั่งไปอัดมีนสัตย์เทียบไปขังดามกาเฟอร์ตุกนองจัดอ้อยบานในปัญญานั่งก็ไปอัดมีนให้ปรามบานสัตย์เทียนั่งก็ไปอัดมีนสถียรการจมูกหนึ่งมาก็สอนเลยจะทลายขนมศาสนาประพุทธนั่นคืออัตมีนเดจังให้ทุกคนไอ้ปุกอดนึงมันอาจตั้งเนื้อมันอาจยกทัวมันอาจรับทัวบังบานนั่นไงนั่นได้หาทายเจี๊ยปุ่นนี่จะแต่งบูชาตะเถียงเจี๊ยพอบุกโกลเลยบุกโกลนั่นอัดไอ้ตราดังบานเดอัดปรุงเลี้ยหรอประสันเฉลี่ยให้ปังเอาจัดเมาเมียนตะไซสมัยบ่อองนั่งมือเมียนเนบูสรานมากันโนโดยเชียมประกาศจีบุ๋ยนั่งนั่งไงแต่บูสรานได้ก็เพราะแต่บัตรเพื่อตามเมกีโยตามศาสนาเนบูสรานยังไงแต่กลายมาจูปปุตเต้ากับบานสำหรับทัวบานตราดังแต่โปรตเลียบังเนื้อมิชาตเทระบอกครูนึงเจ้าปานิสัยบนทั้งกรุบกรอนพองนั่งไงจังยันยมมือรูปเพียบนั่งเลนๆนี่โปรมือเนี่ยเรียบมาสางเรียบใสเนี่ยโอ้มันได้มุดตักมันได้ไอมุ่ยแต่ตะกระดานมันตั้งแถวอัดมินตะมุ่ยกระดูกคล้ายเนี่ยศาสนาคล้ายนั่นคือโจตะเลียงบาปนั่งตะนั่งเต้นั่งมันตั้งแต่คือเชื่อโยมมันเต้เนี่ยคล้ายสระตะโนโกกอ๋อลิงหมองอ่ะยันยมตั้งจ้าตั้งขมิ้นก็มีเนี่ยเมื่อเกิดเปียกมรองกาเมียนไอโบเชียมาตะซาเกิดได้ปอนั่งปริบไปโดยเชียไปรถตะพอลแล้วนั่งไงไอเมียนตีซาบอกเก้เมียนเตติชนเก้กอมโตรนะมีเนี่ยชื่อโดยซาแต่เนี่ยชื่อถึงอ๋อนู้อาศัยแต่ละอุปนิสัยเด็กครูนัยนี่สนซ้ำเป็นบนเมาเนี่ยเติบเฟื่องครูนัยนี่เมียนตะเทนังการลางเมาจังสัมปนิสัยบนนังเมาจังโจมตอนเมรินทำไมแต่ตามไปเด็ดแม่บานปรามยันยมแทนยังต่อเมรินทำไมขนมสัปดาห์นี่ในขนมโลเพียดอะไรจังไม่ชาตะเทบ่อยยังชอบปนังอายันยมอนุโมทนาบนการศึกษาไม่ชาตะเทนะโปตามเป็ดเมริเมชาติเทนั้งยังจะศึกษาในขนมเจตสักก็นะเป็นศึกษาในโลกเพื่อบรรทัดมาแทะใครโลทมาอัดมินจิบุตรไอเตอร์ไปเรียนดอนดังไปเรียนบนในหายอย่างดังคลาคลาจังเตนะเรียนบ้านปนายโยบันดังตามลำดับในทัวร์นั่งตายพายเจจับยังไงในเตอร์พายทมาสมไปเรียนเรียงสโลนสโลนเตยอย่างโยมนั่งจับเจียมสระพายจับนั่งจับไอตอนไอบาตอนไรนะเตยไอเตอร์การสะสมบานจังโจมาดอจำนวนที่บุญสักสามปีตัดเทกตะวัตประโยชน์ต่างนะเรายังสักสามปีสักสามปีตัดเทกตะวัตประโยชน์ตัดเทกตะโบหนึ่งวัตประโยชน์นะวัตประโยชน์ต่างนึงตัดเจียตัดเทกตะวัตประโยชน์ต่างตัดเทกตะแปลทางการยลเขาคือบานดอนประชาตัดเทตัดเทกตะในขนมเปรียทางกระทะโลโปลปีตัดเทแตงหกสิบปีก็ปัญหาเรายังเรียนผมไปติดแต่ตัดเทวิมเบนเบนหกปีได้ยันยมตัดเทวิมเบนเบนแต่หกสิบปีเต้
คือตัดเพศเป็นเมียนเลิกนังตีดเลิกนังตีดใบชายแต่เฉียกการะไอ้ที่เป็นเมียนออกใบโรยซามสับผมเปล่าตัดเพศเนาะยังตัดเพศถึงอ่อนนังไอ้เวรมเบงการจมูกนังปุ่มาชาตัดเพศนังเป็นการจมูกนังขนมโลแพร์วัปปะยศตังประธามมันประกอบนั่งวัปปะยศตังประธามมันประกอบสามประโยชน์นั่งแปลธรรมประกอบว่าประโยชน์แบบตัวหนึ่งเปียธาสามประโยชน์นะแปลธรรมมันประกอบเปียธรรมมันประกอบนั่นคือวิอัดประกอบในโทมวยนั่นมันประกอบในโทไอ้คือตัดเทนั่งไงในขนมกุมปีอภิธรรมทะสังกะหะเพียสาได้แก่โลกุญโยธาตัดเทกตะว่าประโยชน์ตั้งคือการมันประกอบได้ไม่ชาตัดเทแต่เหมือนเป็นบันในท้าสมาตเถะได้จังบันสกากรรมยังเรียนอยู่มณฑลมณฑลกระทรวงทางเปลี่ยนทางตเถะกตะเพื่อประโยชน์นั้นชาวบ้านวิมเณรจีวิมันประกอบได้ไม่ชาตเถะจังวิมันแต่ประกอบได้สมาตเถะได้นะสมาตเถะนั้นตัวในปัญญาอย่างยมอังทุกบันอัลปัญญาเจตสักไอปัญญาเจตสักวิมันมาการมีอัคษรเลยนะคือวิการมือครูซาบางวิเณรจมุ่ยนั้นกุศลนะการอนุปุ่โลกตระกสรนึงโลกกายกสรเลยเนาะเฮ้ยจังโดยนิพิธาตเถะกตะวัปปยุทธ์จัดอันมันประกอบอันตเถะคือบานดอลเมียนเนี่ยเจตสักเมียนเนี่ยนึงจังมัทมานะสมดุขังกรามธาโดยมัดได้เตอร์ได้หางธาเมียนเนี่ยเมียนนี่เมียนปนมันยังเอาไปคลาสักซานในครั้งตบปอทำไมโจดอเรียนเมียนเมียนเนี่ยทำไมพาชีพยุทธ์ยมเตอร์สรุปสรุปติดฉับบันฉับปัตตานได้มากระดับนึงแต่ปันหนึ่งไอ้อัปปะบะโยเทนในความแต่จิเปียมวยได้วิบตุยคืนหนึ่งเปียแทงตัดเทกตะวัปปยุทธ์วิตรเชื่อตัดเทกตะสร้างประโยชน์ให้เป็นเชื่อบันแทมที่ซาหลังวิ่งกับอ่อนหยันยมฉลามะในเพื่อได้ยังประธานมันประกอบได้ตัดเทคือมันประกอบได้แม่ชาตัดเทปัตตานวิมเบนจิสมาตัดเทเต้ธรรมะดับมงกุฎเจ้าคือบันดอลเมียนเนี่ยเจตสักเมียนเนี่ยเจตสักนั่นคือสำนักยกปุ๊บปุ๊บในขนมโลแต่กะใบเมียนโลโพดโลโพดตัดเทนังเมียนเอานังคาธาโลเตกะโลเตกะใบบาใบนึงติการในขนมโลเพะเป็นแต่บัสันจีเมียนโทษอาวิการจมูกนังโลเพะบัสันจีในขนมตัดเทกะตะสามประโยชน์ก็เวียประกอบโลเพะเวียอัดเมียนเมียนเนี่ยแต่บางเมียนเมียนนี่คือเวียอัดเมียนโลเพะทีโทปีนั้นคือเวียอัดไอการรวมจมูกเนี่ยบานเต้สมนุสูทางประหัตอภิบาลเวียนเหมือนไอการรวมเนี่ยบานคือเวียเปียป้อนแต่นังอารามอารามระบาดเทะนั่งอารามระบาดเมียนเนี่ยนั่งคือวิบเซิงขณีเซิงขณีตั้งแต่ไปเดาโทษถึงลายการลางแต่วิทย์ฟัวยงโยจะล้ำไปคล้ายไหนคล้ายโยจะล้ำแทะเมียนเนี่ยนั่งวิทย์จะโตสะเวงเนี่ยตามเป็ดโตสะนั่งวิ่งเมียนจะเมียนเนี่ยโตสะคือจะโตสะนั่งไอเมียนเนี่ยคือจะเมียนเนี่ยเมียนเนี่ยก็เมียนจะโทษได้การรู้จุดมือหนึ่งโตสะได้นะกรอนท่าบาดเจ็บโลภะจังต้องพิจิตรใจรู้ย่อโตสะจังต้องเหตุระเบียบจังไงนั่งไงให้โดยมาถลับบานประโยชน์ยันยมปีกักดามเมเรียนมนมนนุปโภมาอุตหอมปีโลเพะมูลิจัดดวงทีมวยจังสาวมันเนศสหกตังตัดเทกตะสามประโยชน์ตังอสังคาริกังคือจัดนักเบียประกอบด้วยเจตสักนั่นไงเจตสักแต่งดับผมบุญคือเป็นอัญญสมานาเจตสักดับใบเป็นเมาจะตะกะบุญให้หนึ่งโลตะกะใบโลตะกะใบนั่นคือยังยังดอกเมียนเนี่ยจันมวยให้บาสันเจนขนมดวงตีตีใบนั้นเวียเชียตะเทกตะวบประโยชน์นั้นคือเวียอัดเมียนเมียนเนี่ยตีสมโตคือเวียเมียนเมียนเนี่ยแต่เวียอัดเมียนเปียทาโลเพะในขนมนั้นตีนั่นไงแต่ยังอ่านเจ็บบันทาโลเพะก้าวบันทาเวียเมียนเมียนเนี่ยนะสามประโยชน์ในขนมนั้นเวียเชียเมียนโลเพะมูลิชัดบันทาเวียเมียนเมียนเนี่ยหายติดเทียบยังหนึ่งสกอลปีเละขณะระบำเมียนเนี่ยจังในขนมนี้แฮดแนะนำการตัดเทกตะวัปปยุทธ์ในขนมโลเพนั้นเป็นเมียนปรามยังตัดเทกตะสมโตตัดทัชเชียเยสายะตาชนิดเมียนกายยลข้อเจียดเจสไรสมโตมันเมียนกายยลข้อเจียดเจสไรขนมโลเพโทได้ไปอัดเมียนการเมียนนี้ฮะไปคละหยันยมคละก็อัดเมียนมาชาตัดเทกการล้างปัญตาเป็นเมียนเมียนเนี่ยด้วยกับเปรียบุคคลขณะเตียบุคละนั่งไงกอดอัดเมียน
โลภะมิชาตเถกาลังเตแต่มีนเมียนในขนมนั้นโดยจิตเปรียสาวตาบ้านในนั้นปัญตานติเตียยนันสกอลเมียนในหมายเตชีเมียนในระบบเปรียสาวตาบ้านเมียนในหมายเตชีเมียนในระบบปฐจุนยงหายแต่เมียนในถนัดนั้นได้สาวตาเละเมียนในถนัดนั้นได้ปรียระหันนึงลุกเละจังเปียทายจิตเนี่ยมันเมียนการโยกข้อเจียดเจียสไรนี่คือจ้องสำดาวโยกแต่ละจีไว้เด็กครูนายบังเอาเตอร์เรื่อยๆกัดเรื่อยๆนั่งไงได้ในขนมกาอบรมในขนมพลายตรายก็เห็นยมนั่งไงคือเมียนกายยลยลในขนมกายยลตรายนั่งไงนั่งไงมันเมียนกายยลเขาคือไปยลตรายนั่งไงดาวยลตรายตัววิอัตการมชาติเถิดวิตาปัตตาวิตาจิมินเมียนเนี่ยอารมณ์ธรรมสุขเราดูเห็นยมจังไงเห็นยมคลาสก็เรียนทุกข์ก็เมื่อสะเพอเมื่อจังเตอร์ก็โยตรึบรรทายไปคลาสก็มีการประกันเตอร์ขยมโดยเอโดยเจียงโอนะโอนโดยเจียอัดใส่เจ้อุดหอจังนะหรือก็ไปคลาสยันยมยันโอนเนี่ยบองเจียงขยมเตี้ยไอเตี้ยไปคลาสหนึ่งมีเนี่ยแก่ได้ยันยมยังขนมจัดยังเปรียบเทียบยังเองจังจงการมีเนี่ยแก่บรรทายติดเทนั่งไปอัดการเตะแต่จำบรรทายได้ซาแต่ทัวนั่งไปวิมีนสุเพียบการรูห้าได้เยอะเหมือนไอ้กินอันนี้บ้านจัดนั่งเวการรูห้าไปจังเต้ยฝัวเยอะนั่งตามดานอัดตอนตามดานอัดบ้านนั่งแบบบ้านจังจังฝัวยังพอนฝัวยังโยจะลำด้วยก็หายท่าฝัวยังนั่งโยเข้านั่งจังวิมีนอารามเซิงคณีอารามในการโยเซิงคณีอารามมุ้ยอารามในการเลือกตรงกลางคล้วนได้เยอะหายท่าจีเลขณะคอมเพลชันนะนั่งมีการเปรียบเทียบหรือเวียนในมุ้ยหนึ่งในมุ้ยเปรียบเทียบปีตราเปรียบเทียบที่จำแนกดังเปรียบเทียบปีครัวแซเปรียบเทียบปีรุกสมบัติเราแต่รำบารุเพื่อนนั่งตุ้มเบียนกาประกันด้วยกับยลค่อยประกันทางเชื่อบ่ออันนั่นไงจังหาดานำอาการตัดเทกตะประโยชน์นี้คือเบียร์ใสอัตถาเชี่ยเยสะเยตะชินเนมันเบียนกายลค่อยเชี่ยเชี่ยใสนั่นมันเบียนกายลค่อยโปรตหัดไอจำในตีปีคือตัดเทวปันนะโปกละอาเวเซวนาตาชินเนมันแซบกบบุกโกลดามิเอนบิบันโปรตเทแซบกบเนี่ยดามิเอนมันมีนบิบันนั่นคือเนี่ยสมาตเทจังเตอร์โดยยันยมคลาเรียนโทสับโทจังเตอร์หลุมจากครูก็ได้ปีทำเอกเทก็ได้ปีครูทำเมจ่าดอเตยดอเตยติดก็ได้สายการแซบกบนี่ก็ต้องไปเดาโทไอการลางจังเตอร์พิจารณาจงการโลเพนนั่นคืออัดการจบจมูกนังสกายตเทเตเวตการขนมเมเนนะมีเนี่ยจังถ้าดูมีการเปรียบเทียบหรือบางเช่นเจ้าปัตตานี่เองจังบันในท่าหยันโยมนั่งเรียนโทหายอัตเทนั่งเรียนการเมนเทหยันยมตรีจันท่าตลกเพะการหายต่อตามดาวหรือสาวสังเกตเป็นเมื่อชัดคนไอ้มันดังเนี่ยนะจังต่อแต่มีการแซบกบจมูกนั่งบกโกลได้มันมีบัตรโปรตเทบันในท่าเนี่ยได้กระตือจุลตรีเนี่ยบางเรียนโทอาหรือก็แซบกบประปุษไอ้เชิงเตหนึ่งจังโดยเยี่ยมกะปิเขาสดับโทบอองสดับเปรสไรบอสดับไอได้บรรไดลูกเตยจะโยกเข้าไอจังเตยนั่งไงหรือก่อนโดยเนี่ยนาติดโดยชั้นนามาด้วยยันยมชั้นมันนามาเมียนเมียนเนี่ยฮะดาตาบอองกรบโบชีบอองแต่ตอนแต่บอองประเดี๋ยวเปลี่ยนเตยบานชั้นนามาดังบานดังครูนให้บานตราดังจีเปรียร์ฮอนแบนดิสระดาเมียนเนี่ยดาเมียนเนี่ยเจ้าปัตตาสุธาการชีวิตบ่าวโลกนั้นได้จมวิ่งเด่นนะก็จมวิ่งชีวิตบ่าวก็สัตว์แปลกดีบกุลเมียนตังปปุ่นนั่งชีวิตเทียนผ่องก็ป้อนแต่โดยสารแต่กอดนั่งแซบโดยสารแต่กอดนั่งจบจมเปียสมโตโดยสารแต่กอดนั่งวิมีนมีเนี่ยในแต่ครูนายนั่งจินเนปมราสดาตามบ่องบานจูนบ่องแต่บัวในจบยังไงบานโปร่งตราดังโทนั่งในเมียนเมียนเนี่ยนั่งไงบ่องสมได้ถ้าบกุลอัดเลียนในเมียนเนี่ยนั่งจังเตคือมันบานกาตราดังไรนั่งไงมันเพื่อเจ็บจะบ้านในขนมในเยี่ยมในโทรไรจำได้ที่ใบสัตธรรมแม่สมุกตาจะเนี่ยมีมุกชุบตระกเพรศธรรมจะเนี่ยมีมุกตระกเพรศธรรมนั่งคือจะเนี่ยได้ศึกษาปริปัตยติโทจะโทตราดังหรือเปล่าเปรอนาเวรนันยินปอลคือเปรศมาสามปุตนั่งนั่งให้ก่อมีการยุลตรจังได้ตาเนื้อเมียนเนี่ยเนื้อเมียนเนี่ยเลิกทำการอย่างเต๋อขมาไอเมียนเนี่ย
จมวยครูทอมเมจ้าก็การได้อันนี้ครูนะอันนี้ในฝั่งเรียนนะอันนั้นแม่อันนั้นโกนอ่างอย่างเต้มีเรียนนักการแรงชีวิตยันยมรู้ในบ้านมันก็สอนคืออักษรนั่งไงว่าทางชีวิตการแรงขนมปุ๋ยโทได้จีสาวมันว่าสเวตเนียบ้านมันก็สอนคืออักษรนั่งไงจำได้ที่บุญไม่ชาไปตักกาเปะหุ่นละตาจีเนี่ยมันจะรันแต่ได้มาชาไปตักแกอาไว้ถ้าได้ทำเมชาวิตกะเมชาวิตกะคือสำนักโยกาตราริเข้าบ่มาตราริตรายหาทาสมาวิตกะนะสมาวิตกะนั่นคือตรารุนขนองรูปรูปะสมาวิตกะไอจังเต้นะตราริตรายปิจานาตรายกัตรายไอจังเต้เวียนมันทะเลช่อตะขนองวิตกะถึงใบยันยงมันทะเลช่อตะขนองกามวิตกะมันทะเลช่อตะขนองชีปาตะวิตกะมันทะเลช่อตะขนองวิหังสาวิตกะนั่งตรารีอัมพีรูปสำเร็จเคลนรูปภาพตะเปียเต้นะท่าทัวนั่งเวทโทแบบแน่ไปตะจีรูปไปตะจีสำเร็จไปตะจีเคลนรูปภาพตะเปียการล้างเบียนสายหาโทไอ้คลาสนั่งไงให้ก็การตรารีตะขนมกาบเฉียบบาดการเฉียบบาดการกลุ่มกวนการจ้องเขียดหรือก็การกึดจ้องอันเดียดเต้นนั่งวินเดียปัจจัยในขนมกาตรายริตรายนั่นคือตรายในขนมรูปสำเร็จในรูปภาพแต่เปลี่ยนอย่างทำมีรำนั่นไงเห็นยมนั่นตรายริบิจานะตรายเอาไว้ตั้งจิรูปเอาไว้ตั้งจิสำเร็จเอาไว้ตั้งจิคลันเอาไว้ตั้งจิรูปเอาไว้ตั้งจิภาพแต่เปลี่ยนเอาไว้ตั้งจิทำมีรำนั่นหายยืงเปรียคลั่งก็อัดประกันจบในขนมนั่นเองปัจจัยในเปิดได้โลภะกัดเวียสไนเมียนนั่นวิธีการในขนมนั่นเองนั่นยังหาทางจิตเถกตะว่าประโยชน์นั่นนะคือวิประกอบแต่ละมีเนี่ยจำนวนที่แปมโยนิสาวอัมมุจันนังอัมมุจันนังนะโยนิสาวอุมมุจันนังเช่นเนี่ยมีการพิจารณาได้บายในปรายเนี่ยเช่นเนี่ยมีการพิจารณาได้บายในปรายเนี่ยอุบายในปรายเนี่ยนั่นคือเช่นเนี่ยพิจารณาขนมเรื่องได้ประกอบแต่ละการโยตรัยดำเนินการโยตรัยนั่งอยู่ในขนมปัทโธถึงลายได้เปลี่ยนการแปรปรวนยังเป็นโยธาอันนั้นเปลี่ยนวัฏเทเคยนึกไปท่าอันนี้จังตกข้างอันนัตตาจังเต้เปลี่ยนการแปรปรวนเปลี่ยนตั้งนั่งเปลี่ยนเชี่ยวบอกล้วนอยู่ในขนมจำนายในตุกท้ายเชี่ยวตุกกับสัจจะเต้การล้างเวียสลายเปลี่ยนวิบากกรรมไอ้คลาดในนามการตุกนั่งนั่งขนมซอกกระดุยเคลียนะขนมจำนายได้ยืนเคยได้ปัญญาดังยืนก็ดังเท้าอ้อมีเป็นจิตตัวครูนเตวีการลามกลมและสไลมาฮะโพตรูตังบุญจิตดามจังเต้นั่นคือการตรีพิจารณาตรัมเตยนะเพื่อตกขนมจะได้บายในปัญญาคือการตรีพิจารณาโดยตรัมเตยนะให้โทดาล้อยิ่งโยธาล้อโทดาเกราะยิ่งโยธาเกราะนะจังนั้นก็วิจิฮะเดินนำอาการติดเทกตะเพื่อประโยชน์นะจีฮันดำมาการติดเทกตะเพื่อประโยชน์นี้เวียนเป็นบันไดทางจีฮันดำมาการปัญญาเต้นะนะเวียนประจักษ์นึกไม่ชาติเทกบรรดาเวียนเมียนเมียนเนี่ยในขนมนังเอาไว้เติร์ดได้ให้ทำเมียนเนี่ยนี่คือจีเมียรินระบำเมียนเนี่ยเมียนเนี่ยเมียนวัจนทัตธาเซยาเมหาสมัยเตอาตินอาตินาหรืออาตินีเนี่ยยันยมนะนาวหรือก่อนน้าเนี่ยนะเสียยาวไปหาสมัยเตะอาติเนียมันเนี่ยเตะเตะเตะจะเมียนโนได้ชุมทางเมียนี้ประทับสมความครุ่นเล็กขนาดเมียนเจดามทายยื่นจะเนี่ยประสาจึงเกิดด้วยชนะบ้านในทางเลือกทำการครุ่นนะในหนังขนมเมียนเนี่ยนางกรายโลยันโยเมียนไอจงมองไอจังธรรมาภายจิตตุกคลาเอายันโยมจังขังกรามได้ชำมาปรินสัปดาห์คราวนี้ขนมเมรินมีเนี่ยชำยิงประตอสัปดาห์คราวเจ้าปู่นันปู่ยันยมอักเนียยันยมไอ้บางมันหยุดไปนันปู่ก้มลงจากตัวโอ้ยยังโตส่งไปกรมเรือมาจากรู้ขณะส่งไปกรมเรือจากรู้
ពោខ្ញុំចាំស្វាគមន៍ក្នុងនមស្ការស្វាគមន៍លៀមចក្រុងចក្រុងសាស្ត្រការជួយលោកចាស់ស្វាគមន៍លៀមលោកចាស់បងខ្ញុំគូកណាបងគុំលៀមចាក់គ្រូឃើញខ្ញុំលីលើកដៃហ្នឹងតាមនឹងសើលោកគ្រូថាពីពុតខុសអាចារ្យនៅមួយអាទិត្យទៅអពុំអីលោនៅណាខ្ញុំពុតខុសអាចារ្យលោកតកុងនៅស្រីលង្កាលោកតែសរសេរកំពីនឹងតាជប់ព្រមអលូអលូអីគេខ្មែរអត់ចាំហ្នឹងពវត្តលោកតាមលោកគ្រូអឺមកទេហ្នឹងហើយលោកមកទេលោកនិយាយថាលោកជប់លោកនៅប្រទេសឥណ្ឌាតកូនព្រៀនអឺព្រៀងបាទមកមកថាគូសាកុមារហើយមានញាឈឿនវៃហើយដៃហ្វូតសេបានក្នុងសងខាងទៅសេសអូណាដល់ថ្ងៃមួយព្រះអង្គជួបនឹងរេវិតោជាតាអត់ទេតាក៏សួរអរេងអញកុំលេលោកចាស់ហើយខ្ញុំជីមែនប៉ខ្ញុំចាហ្នឹងអត់អីប៉រឿងហ្នឹងចាំនេះប៉ចាំមានពេលចាំលើកឡើងចុះអូខ្ញុំបលីលើកដៃមានអីខ្ញុំលីលោកចាស់គ្រូណាច្រឡំដៃហ្នឹងហើយញោមចន្ទធូបងញោមអត់ទេចាំវិញឲ្យទំនេរខ្ញុំទៅណាសួរម្ចាស់គ្រូបច្ចៈគ្រូចេះឡើងណាញោមអត់អីទេឲ្យបងបងសិនទៅចាំមិនដាក់គុំលៀនបងបងញោមបងចាំខ្វាញ់គុំលៀនលោកចាស់គ្រូហ្នឹងញោមចរិយាលើកដៃញ៉ាំសំណាក់ខ្ញុំកុំចាប់ប្រកណាត់ឆ្ងល់ខ្លាំងថាវិញយើងប្រកាន់ខ្លួនដូចថាអញប្រសាជាងគេហើយទៅត្រង់ជាថាអញហ្នឹងគឺជាតថៈឬក៏គឺជាមានះដូចថាប្រសាជាងគេគិតថាជាមានះតែបានចែកមកដឹងតាពីដូចថាពាក្យហ្នឹងអញប្រសាជាងគេហ្នឹងគាត់មានតថៈមានះគ្រប់គ្នាអត់ទៅចាប់ហ្នឹងឯងបើត្រង់ពាក្យថាយើងប្រើពាក្យថាអញណាញោមបើក្នុងពាក្យថាអញមួយម៉ាត់នេះគឺសំដៅយកអត្តាគឺតួខ្លួនហ្នឹងហើយហើយបើយើងនិយាយតែលក្ខណៈនិយាយពីលក្ខណៈរបស់មានះហើយនឹងតថៈគឺវាផ្សេងគ្នាឆ្ងាយមែនទែនហ្នឹងហើយអញ្ចឹងយើងចេះដូចថាយើងអរិមនៈនឹងបានម៉ូតូថ្មីអីចឹងហើយទៅមានទៅធ្វើសរី2020ភាសាជាងគេអីចឹងគាត់ថាអូជិះទៅគាត់ថាអញភាសាជាងគេអញមានលុយពេញមិនគេអីចឹងណាអង្គការប្រកាន់ខ្លួនណាស់ហ្នឹងគឺជាមានះអញ្ចឹងព្រឹងប្រកាន់វាតលតែអារម្មណ៍យកអារម្មណ៍របស់ទាំងអស់ហ្នឹងយកមកប្រៀបធៀបលក្ខណៈដូចថាជួនកាលយើងពាក្យយើងប្រើក្នុងការនិយាយនៅក្នុងការភាសាវោហារស័ព្ទនឹងបើយើងប្រើថាលើកតម្កើងខ្លួនអានឹងវាលក្ខណៈដោយដាច់ដោយឡែកជាលក្ខណៈហើយមួយទៀតដល់តតិហ្នឹងគឺសំដៅដល់ការយល់ខុសនឹងឯងអាចជាលក្ខណៈក៏ប៉ុន្តែបើសិនជាប្រើក្នុងពាក្យភាសាអញ្ញៃស្ដាប់មើលទៅហាក់បីដូចជាវាមានមាននេះផងវាមានតតិផងហើយសួរថាធ្វើមើលមិនដឹងអានឹងតសង្កេតចិត្តអស់សបេថ្មខ្លួនឯងពេលខ្លះក៏វាពិបាកសង្កេតដែរតែដែលយើងត្រង់ប្រើពាក្យនិយាយថាអញបើសិនជាថាក្នុងគណៈចិត្តដែលនិយាយថាអញហើយប្រកាន់អត្តាទូខ្លួនដែលមានរបស់ទាំងនឹងឯងមកជាប្រកាន់ថាជាអញថាជាខ្លួនអញនឹងលក្ខណៈក្នុងលោកភៈនឹងកើតឡើងក៏យើងសម្គាល់ឡើងហ្នឹងទៅប៉ុន្តែបើសិនជាភាសាពីរហ្នឹងដូចថ្មនិយាយចឹងថាដើម្បីញែកវាឲ្យដាច់
ต่อแต่ยืนสกอตเล็กขณะระบบเวียดถึงสางค้างการนั้นแต่สกอตเล็กขณะระบบเวียดถึงสางค้างหายยืนโจมมือชัดระบบยืนวิ่งยืนสังเกตวิ่งจุดการยืนโจปีบมาแต่ปลาตื้อไปหาไปโดยชิมเมียนเนี่ยพองไปหาไปโดยชิมเมียนตัดเทพองนั่งจังดับใบจองไอ้ดังแทนเล็กขณะนั่งใจเล็กขณะนั่งปีขณีไอ้ดันต่อแต่ยืนสกอตไปเล็กขณะให้บักน้องเล็กขณะแทนสำหรับโยอันสำหรับโยอันจังยังอันยัยดังไอ้แทนอันวิจิอัตตาตัวครูนการประกันในขนมสกายตัดเทโลภะการอุมาตกลายหนึ่งแต่ดอกเบี้ยโจดอกดอลการเปรียบเทียบคณีอันนั้นคือยังไงสมกอลบานธาไปชี้เละขณะระบบมีเนี่ยตอนนี้จังยมจารย์แย่บางยังโยเปียโยใหญ่มาใหญ่มาอยู่วินัยตึ๊บบางยังใหญ่ติดตามเละขณะยังใหญ่บ้านเลยแต่สุดท้ายเมื่อชัดไม่ดังต่อสังเกตเมื่อครูนเองจะไปทำงานก็ตามจัดตัวในไปเลื่อนไปรอหาไปแต่ประสานในขนมเละขณะนาทมากระทั่งดังเชียบบองกันนานั่งชิกกดกันนะนั่งโจลขนมกาเปรียบเทียบในกาเปรียบเทียบเก่งครูนั้นแต่บัดสัญญาณซอกๆเลขขณะการลางเกิดหาในชีระบอกอันในชีครูนั้นในชีอันอย่างนั้นคือมาชาตเทวิการลางอันเป็นแต่เปรียบเทียบชุมวิญญาณเตอันเป็นเลขดำการครูนั้นเปรียบเทียบชุมวิญญาณอันเป็นเนี่ยนั่งเปลี่ยนเป็นท่าต่อแต่จำอาจจะเปรียบเทียบมือเก๋สมัยตัดเปรคล้ายยังสมัยให้ยังเกิดเวทาเจ็บบ่อยยังให้ก็ยังกระทั่งบ่อยอันนึงระบบ่อยละอ้อเช่นนั้นดูเมียนี่นักการล้างเด็กครูนัยเป็นนักดำเหมือนจันทร์บัดเมียนี่ตัดเตยมาให้ยังใจจันทร์บัดท่าจีเมียนี่ยังเบี้ยขนมจัดบ่อยยังนักสมัยเด็กปวดดาวเด็กขนมอารามเสียงเสียงให้โยระบบ่อยนักไอ้เมาเชียรำในการเลือกตุ่มการครูนจังให้บานจีเปียนักขนมอภิธรรมมาทาธิบายโลกปราเปียในมือเตียนปีเปียแทเมียนเนี่ยนั่นคือโลกปราเปียแทคือการประกันคือการประกันขลุ่นจังมองโลกปราทางเชื่อการประกันขลุ่นโยมจริยะต่อสังเกตเมื่อตอนเรียนปีเล็กขณะปีอย่างถ้ายังสังเกตเมื่อขนมจัดบาดเยื่อเองนองเปลือยแดงเย่ขนมเปลือยแดงเมียนสังเกตเพียบหรือก็จัดได้พิการแรงนะแต่เป็นค่ะจัดนักเรียนการลาโดยไอ้ไอ้จังวิ่งไม่เหมือนเนี้ยไปเข้ามาจังหวะเป็นประกันทางอันเรียกว่าประกันสอบทานอะไรเนี่ยน้องเรียนจะไปการลาโดยคนไอ้จังนั่นคือจิตตัวเหมือนเนี้ยฮะจังป๋อเป็นค่ะการปฏิบัติมวยเดินเนี่ยรถไต่ตั้งแต่เดือดเป็นประกันทางคนไอ้จีเนี่ยในที่ตรงนั้นทางประสานที่จะเป็นการไอ้มาจังอารมณ์เยอะเลยท่านโอ้แม่ตาดูดูหล่อเชิงเกมไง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 นั่งยังอัดมินมาชาติเถกาเต้ขนมเละขนาดเราทายังใจถ่ายอันไม่กี่ชีพภาษาปัญญาต์อ่ะปัจจัยวินัยจบถ่ายอันภาษาจีนก็นั่งจะเอาทักจะคือเอาคุณจะคือส่งมาสักการไฟคงเรียนจะครูปอยมก็นั่งส่งมาสักการไฟคงเรียนจะครูปอยมปอมาหน้าโยมจันทูกับตอนใจสมสู่โยมติงนั่งไงปอนตั้งปีนั่งนั่งไงจีโก้หรือก็จีชายได้ยมตอนจำสัปดาห์คราวจำเอาอย่างปอนสัปดาห์คราวบัตรสัญญาปอนปอนมีอะไรกันบานโจน้องธนะจังไงปอนแนะนำดาลุยลุกแต่กัดไอ้บานดังพองตัวกัดทำแนวกัดตัวแซ่ปีกุลสัมบัติการศึกษาบ่ปอนปอนจังยันยมจำสกอลในสัปดาห์คราวเจ้าโปจังปนังเจ้าโปออกคนนันโปเลยันยมกรุบคณีโปนันโปเลนาตมาสกันกุมเลียลงจากครูสมอบกุลเป็นโปยงโปสมุดเรียนนะทำไมไปกุมเลียลงจากครูโปยงโปสมุดเรียนมองมองก็สมุดเรียนจากก็จากครูจะไม่ได้ไปกุมเลียเปลี่ยนโปยจะยังไงจัง
ប៉ុណ្្នឹងចាស់ញាតិខ្ញុំតាមអនឡាញបងសូមមកស្ការថ្ងៃកុំលៀននឹងចំណានពលីការសិក្សាតាមពេលវេលានឹងមករដានៃសប្តាហ៍ក្រោយគណៈពេលនេះខ្ញុំកណ្ណាថ្មភាពក៏សូមខន្តីភេទោសចំពោះចំណេះខ្វះខាតសូមអរព្រះគុណនិងសូមអរគុណ